แล้วก็นมัสก๋านเจ้า พระครูบาฎีกาสมัคร ญาณสีโล รองเจ้าอาวาสวัดป่าหินเจ้า เจริญพรนะ พิสมัย ใจ๋ลอยแต๊เลยเนาะ แล้ววันนี้เป๋นด่านเจ็ดสี บ่ไหว ไปหลายตี้แล้วไปเนาะ แม่นละ กฐินวัดทิพย์ทิวัน พระนอนขอนตาล โด พรุ่งนี้ จากหั้นก็ไปวัดน้ำจ ำ ขึ้นไหม เจ้า ขึ้นแล้ว หาไว้นี่เหตุกรรมนึ่ง นะ จะก็ไปน้ำจำ เปิ้นฮ้องติ๊กติ๊ก จะก็ไปกว่าเจ้า วันพูกก็ไปต่อแหม อ๋อ เป๋น หลายตี้หลายตางเนาะ พระอาจารย์ เจ้า หลายวัดเนาะ สำหรับงานของวัดดอนตาลนี่ ขบวนใหญ่ตึงหมดนี่เปิ้นได้เต้าใดบ่ฮู้เน่อเจ้า แต่ของเฮานี่ได้อยู่ 28,920 บาทน้อยเลยเนาะ ก็โอเคละ เงินตี้อยากหาเขียมได้เต้าอี้ก็ เฮา พรุ่งนี้เฮาจะได้ถวายน้ำแดง เฮาอันบนเจ้าเตี๋ยวไว้ บ่ลุงใจ๋น่ะกะ ถ้ามันได้อะ เฮาจะถวายอะ ถ้าเฮาลำบ่ได้หรอ ลำบ่ได้เฮาก็จะถวายน้ำเขียวน้ำแดงกั๋นเนาะ เพราะว่ามันได้เกิน 25,000 นะ ยอด 25,000 ขึ้นนะ จะถวายน้ำเขียวน้ำแดงมันเกินน่ะ มันไป 28,000 ปลายนะ เกือบจะ 29,000 แล้ว ข้ามไปกี่บาทอะ ถ้าเติมไปก็เถิงเนาะ เจ้า วันนี้เป๋นวันเสาร์ตี้ 1 แล้วก็หวยก็ออก โอ้ ถ้าวันนี้นะ บุญส่งเจื้อกำเฮา ไอ้บุญส่งถูกเต็มๆ เลข เพราะว่าบ่เจื้อกำกั๋น มันก็เลยบ่ได้ น้ำหมายเลขอะ เจ้า แล้วต่อไปนิมนต์ท่านสมัครเจ้า 10 นิ้วอัญชลีวันทาอธิวาส ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ ตลอดเถิงพระอรหันต์ 10 นิ้วขอกราบถวายความเคารพพระมหาเถรานุเถระผู้มีคุณูปการทุกรูป มีหลวงพ่อพระครูปริยัติยานุศาสน์ หลวงพ่อพระครูโฆษิตปริยัติยาภรณ์ หลวงพ่อพระครูสมุห์วิศวัตร ด้วยความเคารพอย่างสูง หลวงพ่อเจ้าอาวาสวัดป่าหิน หลวงพ่อผู้อำนวยการสถานีวิทยุพุทธศาสนาและวัฒนธรรม ถวายเคารพอันพระอาจารย์สามเณรอาจารย์เอารักษ์ครับผม ตลอดเถิงครูบาอาจารย์ทุกรูป ลุงหนุ่ยเอ้อ น้าพิสมัย หัวหน้าธรรมะคลายเครียด แล้วก็ท่านผู้ฟังทางบ้านทุกท่านเน้อ พ่ออาจารย์เจ็ดสีตวยเนาะ เจ้า สายหลุดไปเนาะ ติดต่อน้าพิสมัยก่อนเน้อ วันนี้ก็ธรรมะคลายเครียดเนาะ ก็ที่บ้านเกิดน้าพิสมัยเนาะ ที่บ้านดอนตัน วัดดอนตันเนาะ ได้มีทอดผ้าป่า บูรณะวัดวาอารามเนาะ วัดวาอารามบ้านเกิดเมืองนอน ก็ แต่เจ๊าแล้วเนาะ ตื่นตี 5 ละ เรียกกั๋น ตวยกั๋น ปลุกกั๋น นัดกั๋น เตรียมตั๋วกั๋นเนาะ เจ้า ก็นัดรถ นัดศรัทธา นัดพระสงฆ์ สามเณร พระน้อย นัดโชเฟอร์ ลุงบอย นัดเนาะ เจ้า ก็ได้ไปฉลองศรัทธาเนาะ ฉันน้ำปานะ ฉันปาท่องโก๋ ฉันอะไรนะ ตี้เป๋นห่อใบตองอะ ข้าวมันอะ ข้าวมัน ฉันข้าวมัน แต่ปาท่องโก๋ไอ้หนุ่ยน้องได้กิ๋นเนาะ แหนมฮู้ แล้วก็ถวายเพลตวยเนาะ ครับ ภัตตาหารเป๋นลาบก็ดี เป๋น อย่าง เปิ้นว่าซาสะดุ้ง บ่เคยได้ยินเนาะ แล้วก็อันเป๋นน้ำลำไยมันกระด้างอะนะ ครับ น้ำลำไยของพี่พรป่าเศร้า มันเหมือนเขาเรียกว่าอะไร ไขข้อกอะ อัน เดี๋ยว มันกระด้างอะ ก็นึกว่าอัน ครับ นั่นน่ะ เจ้า วุ้นลำไย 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 ครับ อย่างแหมกล้วย มี เดี๋ยวก่อน กับข้าวมีลาบของร้านเนาะ ร้านประชุม มันมีลาบของแม่มันต่างหากนะ ไปกับยายลาบ แล้วก็มีซาสะดุ้ง แล้วก็มีต้มแซ่บ ต้มแซ่บนี่หมดเนาะ แล้วก็มีปี้ออยทำผัดกะเพรามะเขือยาว แล้วก็มีหมูทอด กระเทียม ไข่ดาวตวยก้า ไอ้หนุ่ยได้กิ๋น ได้กิ๋นเหอะ ไข่ดาวตวยเนาะ ไข่ดาว ไข่ดาว น้องน้าใหม่ทำให้ ครับ แกจะใช้น้ำมันงา มันจะหอมเนาะ มันจะใส่หยัง น้ำมันหอยกับ หลวงพ่อพระครูสมุห์วิศวัตรไม่ฉันนี่เนาะ ไม่ฉันเนื้อช้าง ไม่ฉันเนื้อวัว ไม่ฉันเนื้อช้าง ไม่ฉันเนื้อควาย ไม่ฉันเนื้อเนี่ย ฉันแต่ผักกับข้าวกับขนมกับกล้วยกับไข่ ไข่นี่เป็นเจหรือเป็นมังสวิรัติหรือจะไง นั่นน่ะ อันนั้นของอาจารย์ ได้จ้ะ ใส่กิน ได้จ้ะ ได้ ฉันได้ เพราะอาจารย์ไม่ได้ใส่เนื้อ ไม่ใส่เนื้อ ผักล้วน หลวงพ่อพระครูสมุห์วิศวัตรก็ไม่ฉันมานานเนาะ ครับ เป็น 10 ปี 20 ปี ไม่เบียดเบียนสัตว์เนาะ ครับ ก็คงไม่ขาดสารอาหารเนาะ เพราะว่าตั้งแต่เด็กมาก็เนี่ย บ่ขาดครับ ก็ตามเจตนาเนาะ กิ๋นนม กิ๋นหยัง บ่ใส่เนื้อ บ่ได้ จะมีผัก มีแครอทหน่อยนึ่ง กิน ครับ สัตว์ บางคนก็ว่าเป็นยักษ์ กินผัก กินผักนี่ก็ว่าเป็นลิงอ่ะ แต่ตามพระวินัยก็ฉัน แต่ของน้าใหม่ ก็บำเพ็ญประโยชน์เนาะ เฮายังโดนเขาว่า โอ้ กิ๋นผักเป๋นอะหยังก็ เป๋นงัวเป๋นควายมาก่อนเนี่ย นั่นผักมันก็ เขาเรียกว่าอะไร ตัวเบาเนาะ ตัวเบา ตัว ครับ ถ้าฉันเนื้อนักก็กระเพาะทำงานหนักเนาะ เบา แม่นครับ แม่น ตับ โอเค ไตคนใดทำงานหนัก กินตั๋ว กิ๋นตั๋วก็แรงหรือเปล่า ครับ เขาว่างั้นนะ ครับ คนเกยมาแล้วครับ ตั้งแต่น้อยถึงใหญ่หรอก กิ๋นมาละ แล้วเบนไปบ่ได้ เบนไปปี๋นั้น มากิ๋นอิ่มได้เลย ต่อต้านกั๋น นอกจากเขาสมัครใจ๋คนเดียวนะ สมัครใจ๋คนเดียว ลงมือคนเดียว ก็เป๋นว่าอาจ๋ารย์สมัครเจอพระครูวินัยธรนันทวัฒน์ อันนี้เปิ้นก็เพิ่งแต่งตั้งเป๋นรองเจ้าอาวาสเนาะ ก็รับตราตั้งตี้วัดพระธาตุดอยสุเทพเนาะ หลวงพ่อเจ้าคณะภาค 7 หลวงพ่อธรรมเสนาบดีเนาะ วันตี้อาจ๋ารย์สมัครไปพอดีอะ ตรวจข้อสอบวันก่อนนะกะ วันตี้ 30 เจอเนาะ เจอเนาะ บ่ตักเอาอาจ๋ารย์ มันพระเถระหลวงหลายเนาะ บ่ได้ เออ มันหนักเนาะ เฮาก็จะไปอยู่หัวก็ ครับ มันก็เสียสละให้พระผู้ใหญ่นั่งเนาะ ก็อยู่ไกลนะ ครับ พระเถระมาสามจังหวัดเนาะ อ๋อ ลำพูน เชียงใหม่ แม่ฮ่องสอน มารุมมาตุ้มมาช่วยกั๋นตรวจนะ ครับ อ๋อ เออ แล้วแกว่าเจออาจ๋ารย์สมัคร แต่ท่านบอก เอ๊ะ ไม่เห็น มันหลายเนาะ พระหนุ่มก็เยอะเนาะ พระมหาเถระก็เยอะ เพราะว่าคนหนุ่ม คนหนุ่มเนี่ยมักจะจ๋ำได้นี่ ถ้าเจอหลายเตื้อ ถ้าเจอหลายๆ รอบเนี่ย แกจ๋ำได้ เจอหลายรอบก็เพิ่งมาเห็นเนี่ยเนาะ ตอนนั้นมาเอาอันเนี่ย เอา เพิ่งจะเจอ เอาเทียนนะ ไม่รู้ว่าองค์นี้หรือเปล่า มาเอาเทียนชัยมงคลอะ วันงานพระเจ้าวัดเราอะ เออ นั่นแหละ นั่นแหละ อ๋อ ก็นึกว่าพระน้อย พระธรรมดาเนาะ ก็ไม่นึกว่าเป๋น ใช่ ผมว่าไม่นึกว่าเป๋น จะทำเทียนเบิกเนตรของคนนี้แหละ นั่นน่ะ ก็เห็น เออ น่ะ องค์สององค์อะ มาช่วยกั๋นแถวนั้นน่ะ เนี่ย คนเนี้ย ต๋อนมาใหม่ๆ เขาบ่ใจ้อันขาวเนาะ ทำงานหนักเนาะ ตั๋วดำ เดี๋ยวนี้ขาวละ นี่ศรัทธานิมนต์ครูบามาเนาะ หรือว่าครูบามาโปรด ต๋อนแรกเปิ้นบ่มีตี้อยู่เนาะ มาขอพักเนี่ยกะ มาขอพักแล้วศรัทธาบ้านเฮาเปิงใจ๋ก็เลยขอต่อ นิมนต์ต่อ เอาขัน ทำขัน ขอต่อเปิ้นเนี่ยกะ ขอมาหลายๆ 2-3 ปี๋ละ ก็เลยบ่าเดี่ยวนี้ ขอเปิ้นเป๋นรองเจ้าอาวาสเลย รองเจ้าอาวาสทำงานบ่ค่อยไหว บ่ไหวเลยเต๊อะ บ่ได้ลงมาวันเนี้ย เดี๋ยวซ่างพูดเถอะ คงฮู้ยอดทั้งหมดได้เต้าใด ตึงบ้านตอนตัน ตึงบ้านผึ้ง แม่หอพระนี่นะ เขากำด้วย เขากำไว้เต้าไหร่เขาเหรอ กำเข้าไปอะ เออ โตยก้นไปเนี่ย โตยก้นเอามาเต้าไหร่เขาเหรอ ก็ นะ นำหน้าไปหันบ่ เต้าไหร่อะ มันเปิ้นตานได้ทั้งวันนี่ กำไปคนโตคนโตน่ะ เอาบ่ได้เหมือนเปิ้น ทำไมนักเนาะ ครับ เตียวกั๋นมาลุบๆ เนาะ อุ้ม ครับ อุ้มต้นเงินเตียวกั๋นมา เตียวไปหมดเหรอ ออกก๋ำลังของเนาะ เออ เห็นเตียวกั๋นมาน่ะ เป๋นเส้นเป๋นสาย เป๋น โอนพอมันเตียวเหรอ อ๋อ ถ้าอย่างหัวแล้วสมวนกะ ถ้าบ่ใจ้ ถ้าใจ้ จ้ราชินีนี้นะ เป๋นขบวน ซึ่งเป๋นขบวนมากำแล้ว ศรัทธาสาแต๊เนาะ ตั๋วนะ ศรัทธา บ่ง่ำมาเนาะ อยู่ดีนะไหม นอนหลับบ่ได้ เสียงดังเนาะ มาก็มาแล้ว ผมได้ลงสถานีรถให้เขา ก็นั่นน่ะ มันบ่ได้ อยู่ในรถหั้นนะ ได้สักกำนะ เปิ้นก็เตรียมพร้อมหมดละ ได้ มันจะนั่นจันตื้นได้ละ เปิ้นขอ สาม ไม่เป็นไร มันมีปีเดียวเนาะ มีปีเดียว ครับ เดี๋ยวงานอื่น ครับ เออ ทำถวายเพื่อแม่เนาะ แม่ แม่ออกมาดีเนี่ย เอามารื่นเริงมันกัน บ่เปาะ บ่เปิงเนาะ บ่เปิง ทำนะ แต่ตี้แน่ๆ หมู่ก๋องปิ๊กหมด มีคนหามประตานอยู่สองคน เออ เห็นว่าใส่อันปิ๊กอัพไป ปิ๊กอัพนะ มันได้ ปิ๊กอัพไผ รถแดงอะ เดี๋ยวนะ ได้บุญนะ อ้าว ฝนก็ตก ม่อนก็ม่อนอะ โอ้ อ้าว บดๆ มืดๆ แดดมันก็มีอะ อ้าว เพราะต๋อนเฮาไปมันตกเนาะ ตก แดดก็มีอะ วันค่ำเนี่ย โอ้ ตกต๋อนเตี้ยง มันมีแดดต๋อนนั้นปิ๊กบ้านเนี่ย โอ้ โอ้ย หนุ่ย เดี๋ยวมันได้แนะนำตั๋วเก่า อ่า ไอ้หนุ่ย เมาอู้เหียว่ะ เออ เออ เบียร์ ปี้พรโทรมาถามตั้งเจ๊า วันนี้จะจัดรายก๋านก่อ วันไหน เอราวัณอะ เจ้า โอ้โห ฝนก็หนัก โอ้ หมด ฝนก็ตก ฝนนะ โมทนาเนาะ ครับ โมทนาผ้าป่าตวยเนาะ ครับ โมทนา โอ้ หลวงพี่พรแล้ว ปาท่องโก๋แล้วไปสักกำอะ อยู่หน้ารถอย่างเก่า โอ้ ไว้ปิ๊กซ้อหา โอ้ ไปกูแล้ว ลืมร่มไว้บ้านนะใหม่ เอามาให้ด้วยเนาะ ร่มไหน ร่มของอาจารย์สมัครอะ เอาไว้ เออ เก่งอะ เออ แล้วอะ เออ ก็แรกว่าอย่ามา น้อยว่ะ อาจารย์น้อยว่ะ เขาเปิดไปกะ นี่เปิดวัดไปเห็นบ่กะ ยายจืดว่ะ ใช่ เขาเปิดไปว่า โอ้ เดี๋ยวไปปิ๊กมา เอาใหญ่จ้องไปวัดไปเห็นบ่ล่ะ สีดำนะ สีดำนะ ครับ สีดำห้อยออกก็ได้อะกะ จ้องใหญ่นะ ครับ แต่บ่ใหญ่ จ้องใหญ่ห้อยออก บ่ใหญ่ ห้อยออกก็ได้เลย ห้อยข้างออกก็ได้ เหล็กอะ เหล็กตี้กำอะกะ จ๋ำบ่ได้อะ ครับ พออู้เด้อ อาจารย์ พออู้เด้อ ห้อยหั้นนะ ไม่เป็นไร ให้น้าไหม เออ ไอ้จ้องใส่บาตร อาจารย์สมัครว่าส่งฮูปไปหื้อน้องกวาง แล้วก็อาจารย์ยังบ่ส่งไปหื้ออันไอ้หนุ่ยอะ ส่งหื้อปี้กรณ์พ่องก็ได้กะ ก็ส่งให้ชาวบ้าน ส่งให้กลุ่มไฟหิน กลุ่มพระสงฆ์ แล้วก็น้องกวาง เนี่ย ห้อยหัว ห้อยหัวก็ได้นะอาจารย์ รูปดำอะ ฝั่งขวาหรือฝั่งซ้าย ห้อยข้างซ้าย ห้อยตี้เหล็กน่ะ ตี้เหล็กกำน่ะ ของน้องใหม่นะ กำ ตี้เหล็กกำตี้ขึ้นคันได น่ะ ครับผม นี่เลขต๋ามตี้ขึ้นคันไดอันตังหน้าบ่ ครับ ข้างหน้า อ๋อ อันก็เป๋น สี่ลูกเนี่ย สี่ลูกสุดอะครับ แต่จะบ่ขี้อันน่ะ เจ้าหนุ่มก็ว่า เอ้า ยังนิมนต์เจ้า แต่ว่านิมนต์มาหลับกาว่า ก็หลับๆ ดีเนาะ อากาศก็ดี ฝนตกก็ดีเนาะ ครับ ดี ก็นั่งสมาธิเนาะ สนทนาธรรมกั๋น ธรรมก็เข้ากั๋นเนาะ ครับ โอ้ เจ้าหนุ่มกูไปจ้วยห้องครัวพุ้นลอ เถิงลง อ๋อ หมู่ 12 พุ้นลอ ก็ตี 5 โทรมา เออ เณรนัทก็โทรมา ก็เตรียมตั๋วเด้อ ปลุกกั๋นเด้อนะ 6 โมง รอหมุน อ้าว ตี 4 รอกั๋นไปรอกั๋นมา เรียกกั๋นไปเรียกกั๋นมา 7 โมง นั่นแหละ มัน เวลามันไวนะ มันไวนะเนาะ ไว เวลามันไว ผมออกไป ออกบ้าน 7 โมงอะ 7 โมงป๋าย ฝนตก ย่าง ผ้าห่มสักกำ มันเอี้ยงกับไม้ต่อ โอ้ ในเวียงฝนตกนะ ตกสุยๆ นะ ตกหนัก นะ แต่ช่วงหั้นดีกำใส่มาบ้างมากๆ เลย ต๋อนตี้มาเถิงบ้านน้องแล้วเนาะ ครับ แม่น ต๋อนนั้นแต่ละคน โอ้ ปี้พรกะ ปี้พรปะเศร้าอะ มาชนิดตี้ว่าฝนมาเลย นี่เปิ้นมา หมู่เปิ้นมาตวยเนาะ เจ้า มาสองคน สามคน สี่คน สี่คน ตึงแฟนปี้พร สี่อะ ครับ มีสาม แฟนปี้พร ปี๋หน้าวัดเฮาแล้วเนาะ ปี๋หน้าวัดป่าหินเนาะ ครับ ปี๋หน้าวันตี้เต้าใดอีกอะ อาจ๋ารย์สมาน ปี๋หน้า ปี๋หน้านี่ บ่าเดี่ยวนี้มันเดือนพฤศจิกาแล้วนะ ปู่เธอนี่ก็ปี๋หน้าแล้วนะ โอ้ ยังไม่เว้ย มกรา อ้าว สายหลุดไปเนาะ รอกำเน่อ ครับผม ปุ๊บปั๊บปุ๊บปั๊บเนาะ เอ๊ะ เป๋นหยังหลุดบ่อย บ่ฮู้นะ แค่หายใจ๋ใส่บ่ได้อะ ให้หลับอะ เนาะ กฐินเนาะ กฐิน พรุ่งนี้ก็ วัดเมืองสาดน้อยเนาะ วัดตี้ พระครูบัณฑิตวชิราภรณ์ ด็อกเตอร์เนาะ เลขาเจ้าคณะจังหวัดเชียงใหม่ ตอนกี่โมง เอ๊ะ บ่แน่ใจ๋ น่าจะหลังเพลแล้วก้า เดี๋ยวก่อน เห็นว่ามีโรงทานด้วย วัดเมืองสาดน้อยกะ เมืองสาดน้อย เมืองสาดหลวง ตำบล เอ้า ก็นึกว่า ฮะ ก็นึกว่าไปแล้ว ผ่านไปแล้ว ยัง ยังเนาะ พรุ่งนี้เนาะ วันที่ 3 ก็กฐินวัดสนดอกพระอารามหลวงเนาะ วัดใหญ่ ครับ วัดหลวงเนาะ ก็พระสงฆ์สามเณร ครูบาอาจารย์ก็ศรัทธาก็เตรียมกั๋นเนาะ กฐินเอาเนาะ กฐินพระราชทานเนาะ โอ้ พระเจ้าอยู่หัวก็ ครับ หลวง แล้วก็ วัดหนองบ่าคั่งก็เห็นมีอะหยัง มีกฐินก็ผ่านมาแล้วเนาะ ครับ จ๋ำบ่ได้วันไหน แต่เห็นว่ามีเนี่ย จัดพระครูใบฎีกา พระครูอะหยัง เปิ้นได้มา พระลูกวัดน่าจะได้มาเนาะ เจ้าก็จะจัดพรุ่งนี้เนาะ ก็แสดงความยินดีตวยเนาะ ครับ เปิ้นได้เป๋นเนาะ ก็จะได้ช่วยดูแลเนาะ ดูแลพระ ครับ ศาสนา ดูแลวัดวาอารามต่อ ก็วันตี้ 7 8 9 ก็สอบหลักธรรมชั้นโทเอกเนาะ โอ้ ของตุ๊เจ้าพระน้อยเนาะ ครับ วันตี้ 27 พฤศจิกาก็สอบธรรมศึกษาละอ่อน ก็แป๊บเดียว แป๊บเดียวเนาะ ครับ ถ้าห่างกั๋นเป๋นเดือนก็จะได้ พระเถระจะได้ ถ้ามันวันใก้กั๋น โอ้ รอ เดือนเดียวกั๋นแหมเนาะ ครับ เดือนบุญ กฐิน ธรรมศึกษานี่ โอ้ สอบกั๋นเยอะนะ กฐินตี้วันตี้ 5เนี่ยเนาะ มีเนาะ เจ้า วันตี้ 5 นะ เป๋นผ้าป่า มาละ เนี่ย ครับ เนี่ย แต่แรกก็ได้ก็ อ้าว แต่แรกก็อัน ครับ เนี่ย ต๋ามศรัทธา ต๋ามก๋ำลังเนาะ ครับ ต๋ามศรัทธา ต๋ามก๋ำลังนั่นน่ะ หนุ่มๆ เข้าวัดเนี่ยนะ ปากั๋นเข้าวัด หนุ่มกั๋น เข้าด้วยกั๋น จริงมัน จ้วยกั๋นแต๊ๆ มันก็ตึงได้ ครับ ได้นักก็ได้น้อยเนาะ ต๋ามเนี่ยก่ะ เฮาก้อยไปก่ะ เดี๋ยวถ้าวัดดอนตันเบ็ดเสร็จเรียบร้อย ถ้าเปิ้นแจ้งก็จะได้เอามาแจ้งหื้อฮู้ว่ายอดตึงหมดได้เต้าใด หมู่บ้านเปิ้นนักเนาะ 400 กว่าหมู่บ้านน่ะเนาะ เนาะ 400 กว่าหลังคา โย มีสองวัดนะ วัดหนองเขียวกับวัดดอนตันนั่นน่ะเนาะ หืม แม่นบ่ วัดหนองเขียว มันมีกี่วัดอะ ในหมู่บ้านนั่นน่ะ วัดหนองเขียวก็หมู่ 5ปู้นก่ะ อ๋อ วัดดอนตันก็มีนอกเหนือนอกใต้นะ วัดสันเหมือง แล้วบ้านนู้นเหรอ บ้าน นั่นหมู่ 2 อ๋อ บ้านน้องกวาง มีวัดเนาะ เออ นั่นหมู่ 2 โอ้ เป๋นหลังคาดาแดงปลึงลอง หลังคาวัดดอนตันน่ะ หลังคาแดงปลึงลอง เข้ามา โอ้ หลังคาแดงปลึง สามสี่หลัง เปลี่ยนแล้วกะ ครับ หลังคาตังหลังอะ ป๊อก ป๊อกอะ สี่ป๊อกอะนะ แล้วก็บ่หลงตางแล้วหน่อยหน่อยเนาะ หลงละ มีใบเนาะ มีจะเข้ มีจะเข้ มีจะเข็บ เบ้อเบ้อ ตุงปิวไปมา หญ้าขึ้นเหรอ อัน หญ้าบังอันศาลาเหลือง โอ้ โอ้ บ่ใจ้ละ เลยมาละ น้อยเดียวแบบปิ๊กไป โอ้ ตุงมันนี่เข้าแน่ดีกว่า เข้าไป โอ้ วัดดอนตัน เนาะ สว่างไสว มันปืดบดๆ เดี๋ยวก็จ้ะ กะไปเถิงสักกำ เขายังดับปิ้ง โอ้ ดับลูกได้เนาะ ละสักกำ เดี๋ยวมาละ รถแดงมาละ เจ้า คุณผู้ฟังท่านไหนจะอู้ตวยก็โทรเข้ามาเน่อเจ้า แม่กร แม่พร เจเจ อาจารย์เอารักษ์เนาะ อ๋อ เปิ้นทัก อาจารย์เอารักษ์เปิ้นก้าจัดรายก๋านก้าแล้วนี่ โอ้ โทรมา โอ้ ขอลาเน่อ เดี๋ยวพรุ่งนี้มาจ้วยเน่อ มันหมดแรงแล้วเนาะ กั๋นเลย หมดแรงหมด พออาจารย์เจ็ดสีก็เสียงหมดเนาะ เสียงหมด เสียงหมด โอ้ มันไปหลายงานเนาะ ไปหลายวัดหลายตี้อะ จับยาวอย่างเนาะ มันติดต่อกั๋นอะ นี่ราชงานยาวอย่างเนาะ งานต่องาน งานต่องานน่ะ โทรไปตี้อัน แกอยู่วัดขอนตาลอยู่อะ ผมยังบ่แล้วเตื้อ ปีใหม่พิธียังบ่แล้วเตื้อ เออ เดี๋ยวปี้เอากับข้าวไปหื้อ ครับ ครับ ยินดีครับ เดี๋ยวผมจะไปเอา ก็มาแต่ คำสัญญานะ เอา เอารางวัล โอ้ มาได้หลายอย่างนะ ปูก็ได้ ลาบก็ได้ ซ่าก็ได้ โอ้ ลาบได้สองอย่างนะ พริกคั่วพี่อะ พี่พรคั่วนะอาจารย์นะวะ ฮะ จะใครคั่วอย่างคั่วนะ พี่พรมันบดเรียบร้อยแล้ว จันสมัครมากเผ็ดอะ เวลาจะกิ๋นน้ำปูอะ ก็บ่ต้องผสมกำนัก ทีละจ๊อนปอ แล้วเอาพริกใส่น้อยนึ่ง แล้วมันมีหอมกับตะไคร้อยู่ตวยกั๋นน่ะ ของแม่พรกับแม่กรน่ะ ตอนเช้า ของอ้ายบุญส่ง น้ำพริกอ้ายบุญส่ง แล้วก็ แต่ปี้พรเปิ้นเอ็นดูอาจ๋ารย์สมัคร บ่มีพริก จะไปตำพริกไหนอะ ตั๋วเก่ามักเผ็ดอยู่แล้วอะ มักเผ็ด เออ มันจ๋างไปหน่อยนึ่ง ก็เลยบดพริกมาหื้อ ปั่นพริกมาหื้อ ตะไคร้มาหื้อ จิมดูเต๊อะ อร่อยก็แล้วกั๋น ตู้ตะวันก็ได้ไปอันนึ่ง หื้อไปละ นั้นก็เขาไปต๋ำเอง นั้นเขาจ้างอยู่ มา คุณผู้ฟังท่านไหนจะอู้ตวย เจิญเลยเจ้า โทรเข้ามาได้เลย 053226058 โทรเข้ามาเจ้า เอา ปี้กรณ์มาตวยไป ปี้กรณ์หลับหรือยัง เอาปี้กรณ์มาสักชั่วโมง เดี๋ยวก้อยเอาปี้กรณ์เข้ามา นมัสการค่ะ แม่ จ้า แม่พรจ้ะ แม่อยู่ ยังไม่รับอันแม่พรมา เดี๋ยว ก่อนจะหลับละค่ะ พรุ่งนี้แม่พรจะทำงานอยู่ น้องไหม เอาน้องพรเข้ามาด้วยก็ได้ ถ้าจำไม่ไหว นี่ เดี๋ยวก่อน ถ้าเบอร์ปี้พรนะ เบอร์ 0801289948 เบอร์นี้นะ เจ้า กราบไหว้สาเจ้า เจ้า เจ้า นมัสการตุ๊พรเจ้า เจริญพรอีกอะ บอกว่า มันม่วนนะวันนี้ ม่วนม่วน ขอบคุณคุณประภาสด้วยเน่อ ขอบคุณเจ้า หอมตั้ง 2,000 นะเจ้า นกกระป๋องนะเจ้า ส้มยังบ่หล่นให้แกสักแก่นนึ่ง ก่อนลืม เจ้า เจ้า ปี้ เดี๋ยวต้องปะกั๋นแหม บ่โอ้ บ่เที่ยวไปก่อนนะเจ้า ตี้มันเป๋นอย่างละ ในเฮือนนั่นกะ แฟนพันธุ์แท้นั่นกะ เอ็นดูแก ว่าจะคอยเอามาฝาก ถ้าบ่อยากหื้อก็บ่เอาอะ เออ ตลกดีต๋าย ก่อนว่ามันหลาย หลายอย่าง เดี๋ยวเน่อ อัน ก็คงจะฟังอยู่ เมื่อกี้ยังโทรหาอาจารย์เนรักษ์ เนี่ย ปี้กรณ์ว่า ตั๋วเขาอยู่ไหน แต่อันถาม ปี้กรณ์ถาม ตึงบอกไว้ว่า เออ เดี๋ยวสักวันนึ่งจะไปต๋ามหาว่าผีบ้าตี้มันใส่ผ้าขำนักๆ อยู่ตี้ไหนวะ มันก็อยู่ โทรเข้ามาแล้ว ยังบ่หลับหรอก ยังโทรหาอาจารย์เนรักษ์เลย ใจหัว ตลกดี ฮะ เจอกั๋นนี่มันก็ดีไปอย่างเนาะ ทำบุญแล้วมันก็แบบ มันก็มีความสุข มันก็ แดดร้อนฝนตกมันก็ยังม่วนอยู่นะ เสียงก้อง เสียงก๋อง เสียงมองต๋ำข้าว เสียงคนล้างถ้วย บลิ้งกิ้งก้อง รู้ไหม ตี้ก่อนว่า ไอ้หนุ่ย เนี่ย กิ๋นเสร็จมะลูนเปิ้นได้ล้างถ้วยล้างช้อน เอ๊ะอะ พวกไหน เพ่ก่อน พวกไปเตื้อ เพ่ก่อนนี่ก่อ โอ้ โอ้ อย่าจื้อโยงมาป๋องเล่น เอ๊ะ มาก่อนนะ เจ็บมือ มือแม่เจ็บอะ แล้วว่า ต๋อน ถ้ามืออัน ถ้ามือบ่เจ็บนะ ตึงได้ล้าง จะล้างคนเดียวอะ แม่บอก ลู่ทางมาดีอยู่ ลู่ทางมาเปี้ยอยู่ ไอ้หนุ่ยจะปิ๊กแล้ว ขวัญดาวกว่าไอ้หนุ่ยยังไปเตื้อ จ้วยกั๋นล้างถ้วย เลย หาเพ่อยู่กะ ใค่หัวแรดอะ เลย ท่านมาเราดีใจอะ ท่านจากไปเราโดนล้างถ้วย ดูน้องพรเนี่ย น้องพรกิ๋นหยังสักอย่าง เออ ตอนไหน ตอนเช้า น้องพร น้องพร โอ้ย อย่างนั้น มาละ เออ กิ๋นหยังสักอย่าง มาละ กลับมาแล้ว บ่ใจ้กา จันสมัครหลุดไปแล้ว บ่ใจ้กาค่ะ จะเปิดลำโพงบ่ได้เต๊อะก่า ปี้พร เมื่อกี้ยังดังอยู่เหรอ หลุดไปก่อน บ่หลุดเจ้า บ่หลุด เล่าก่อน เออ เออ ตั้งเจ๊าละได้ยินน่ะ เสียงมันยังไปเถิงเจ้า อ๋อ มันติดลม เออ มันบ่เปิดลำโพงปุ้นนะก้า เปิด เปิดแล้ว เปิดแล้วดังขนาดเลยเจ้า แล้วเสียงปี้พรเข้าไป ปี้พรอู้ไป น้องใหม่บ่ได้ยิน ลุงหนุ่ยบ่ได้ยิน ปี้กรณ์บ่ได้ยินเจ้า ได้ยินเมื่อกี้นี่เนาะ เดี๋ยวนี้ได้ยินละ เดี๋ยวนี้ได้ยิน เจ้า ก่ะ ตอนตี้อาจ๋ารย์สมัครมาฮับไปแล้ว เออ มันจะได้อู้เข้าไป เปิ้นก็บ่ได้ยินเฮา ตอนได้ยินมันนี่เหรอ จ้า อ๋อ บ่าป๋าท่องโก๋ไปสักกำอะ เออ ก็ปี้ไหนเขาถามว่า ไหนป๋าท่องโก๋ลุงหนุ่ยยาวๆ น่ะ ก็ว่ามันมีนะ ก็บ่ได้ยิน บ่ต้องมีความสาธุอะ มันมาหาน้องในห้องเนาะ ยังบ่ได้กิ๋นเลย ไอ้หนุ่ย จ้ะ ปี้กรณ์ก็เห็นไอ้หนุ่ยถืออยู่ อันเห็นอันคุณประภาสเขาเสวยอยู่ ปี้กรณ์ก็ว่า เออ เดี๋ยวกำเดียวกั๋น ว่าอันแฟนพันธุ์แท้ว่า ปี้กรณ์ กิ๋นละ กิ๋นละ เออ เออ เดี๋ยวก่อน เดี๋ยวสักกำ แล้วก็หายไปไหน มันก็เห็นไอ้หนุ่ยถือถุงอยู่น่ะ แล้วมันหายไปไหน เออ ว่าให้เณรเขาฉันกั๋น วางลูกบ่กะ น้องไหม น้องไหม น้องไหมว่าผัดกะเพรามะเขือยาวเนาะ แตงโมใส่อัน อ้ายาป้อ อันจะได้กิ๋นผัดกะเพรามะเขือนะ เออ ไหนจะมาหั่นนี่เลย วางที่โต๊ะ เออ วางที่โต๊ะล่ะ พร พร เอ้า บนโต๊ะตุ๊เจ้าในก๋องหรือเปล่า เออ นั่นแต่อ้ายฝ่า นี่ไหนมาหั่นมีผัด โอ้ เสียเลย วางอยู่ที่โต๊ะ อันนี้วางได้อยู่ อ้ายว่ามีกะลาบกะซ่าดิ เดี๋ยว เออ กะเพรามีไหน เดี๋ยว หมูเน่อมีไหน โอ้โห ได้ เออ น้องไหมจะได้ผัด เดี๋ยวนะกะ เดี๋ยวนะกะ มันวางตี้โต๊ะน้องไหมกิ๋นข้าวนั่นล่ะ อ๋อ มาวางตี้หั้น วางตี้โต๊ะน้องไหมกิ๋นข้าวนั่นล่ะ จ้า เขากิ๋น แล้วกิ๋นน่ะ แล้วก็ปี้กรณ์ ปี้กรณ์กิ๋นก่อ ปี้กรณ์บ่ได้กิ๋น ปี้กรณ์มากิ๋นตี้บ้าน เออ ใช่ ตอนเมื่อวานน่ะ เมื่อวานบ่ได้กิ๋น บ่ได้กิ๋นอะไรสักอย่าง กิ๋นอันนั้นอันนึ่งของอันน้องปอน วุ้นลำไยกับอันข้าวมัน วันนี้น้อง อันขอโต้ษตวย วุ้นลำไยมันใค่เป๋นน้ำไปหน่อยนึ่ง แฉะไปหน่อย พอดีต๋อนได้ มันพอดีสูตรครบอะเนาะ เขาก็ว่า โอ้ย ลุงหนุ่ยได้ว่าจืดแถมก้า เอาน้ำตาลไปเติมแหม เสียน้ำน้ำตาลออกเว้ย โอ้ ผิดสูตร ผิดสูตร ต๋ายแล้ว มันเละหมดเลย เอา เอ๊ะ วันนี้มันจะใด มันจะแข็งตั๋วจ๊านะ ฮ่า เหรอ โอ้ ไปเถิงบ้าน อ้อ ต๋ายแล้ว เขาเอาน้ำตาลไปเติมแหมนี่เนาะ เนี่ย โอ้โห เลยเป๋นน้ำไปหน่อยเด้อ ครับ เอานะ เจ้า โอ้ ลืม มันก็กิ๋นได้อยู่น้องพร เพราะว่าถ้ามันใส่แช่เย็นมันก็กิ๋นได้อยู่ อันนั้น เจ้า มันเบาไปแล้วไง ก็น้องมันบ่ได้กิ๋น แต่เรายังมีในตู้เย็นมันอยู่ เออ เนี่ย ของน้องใหม่จะดี เจ้า ในตู้เย็น ถ้าอยู่ในตู้เย็นมันก็จะ ถ้าแบบ ถ้าเอาออกจากตู้เย็นมานะ มันก็จะเริ่มเป๋นน้ ำ มันก็จะมีน้ำหน่อยนึ่ง เจ้า แต่กะลำอะ อากาศมันเย็นเป๋นหยัง มันบ่ฮ้อน แต่อัน แต่ว่าลุงหนุ่ยมันนิ่มนะ อันใหญ่นะ ถ้ากระปุกใหญ่ต๋อนแรกจะไปหื้อลุงหนุ่ยสองกระปุกใหญ่นั่นน่ะ ครับ พอดี เอ๊ะ มันนิ่ม ชามพอมันนิ่มๆ ป่ะ พอดีโน้ตมา โน้ตลูกมช.มาเนาะ ครับ เออ เอาหื้อโน้ตเหียกล่องนึ่ง แล้วเอากล่องน้อยนี่หื้อลุงหนุ่ยเหีย มันก็ตี้มันคันกั๋นหน่อยเนาะ ครับ เผื่อจะได้แบบมันจะไม่เป๋นน้ำอะ เออ เป๋นว่าลุงหนุ่ย อันกระปุกใหญ่เนี่ย สุมาเต๊อะ ลำไยมันนัก ก็ อันนั้นมันก็ไล่เลี่ยกั๋นไปพอๆ กั๋น แต่อันน้อยนะ ครับ แต่กระปุกใหญ่นี่จะใส่ เหลือไว้ ลำไยนักเหลือเปิ้นเจ้า ครับ เจ้า เหลือไว้สักหน่อย เอาไว้กิ๋นกับพ่อมได้กา โอ้ ได้ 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 สักช้อนก็ยังดี ได้ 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 มาเลย หนานพงษ์ก็มาเลย หนานพงษ์ รอพ่อหนาน หนานพงษ์ หนานพงษ์มาบ่ได้ เปิ้นจะขึ้นบ้านเปิ้น เออ ขึ้นบ้านใหม่วันนี้ เออ โอ้ ไอ้พงษ์ ไอ้พงษ์ขึ้นเฮือนใหม่มันจะกา ขึ้นเฮือนใหม่ อันวันนี้ ทำบุญ เรียบร้อยละ ทำบุญเรียบร้อยละ มี เออ เรียบร้อย เลี้ยงเพลจะกาเจ้า มีซอ มีดนตรีหยังยกเลิกหมด อันก็ อัน ไอ้ไปศิวลานเน่อ พูกนะ ได้ น้องพรฟัง น้องพรฟังอยู่ แต่โทรออกบ่ได้ เออ ฟังนี่ล่ะ โทรศัพท์ก็อ่านมันใจ เออ ครับ เจ้า เออ เอาไปโคกกั๋นน่ะ ไปโคกแล้วก็ตำมันน่ะ ค่ะ เออ ก็เจ้าฟังอยู่ครับ แม่กี้ฟังอยู่ก่อ แม่กี้ฟังคุณศิวราอยู่ก่อ เจ้า กดออกไปได้ แต่มันบ่ติด เพราะว่าสายซ้อนเจ้า เออ เออ สายซ้อน กูขอโทษให้ใหม่ ตุ๊ดๆ ไป กดไปสองสามเตื้อเจ้า แต่มันติดเจ้า บุญน้ำใหญ่เหมือนสักย้อนน่ะ เสียใจด้วย เสียใจด้วยนะ อัน ทางนี้อันฉันหมดแล้ว เออ เว้ย ไม่ฉันนะสักหน่อยเออ เนี่ย เปิ้นบอกเข้ามา บ่มาหรอ มันติด มาดู งานใหญ่อะ มาดูเอาไว้สปาโคนน่ะ ถ้าว่ามันไม่ตัดกันก็ไป มันตัดกันอะ เออ ก็เลยบ่ตันได้ปะกั๋น บ่ตันพุทธาตะกำเนาะ บ่พุทธา โอ้ย เป๋นหยัง เอาไว้ไปงานหน้าก็ได้ งานหน้ามีอยู่ ว่า แน่ เริ่มได้ เริ่มได้ เฮ็ดกระทรวงนะครับ บอกเลย บ้านใหม่ จ้า ขอหื้อร่ำหื้อรวยเน่อ ป้อเลี้ยงพงษ์เน่อเจ้า ขอบคุณหลายๆ ขอบคุณหลายๆ ปีนี้ลำไยถูกนะ ครับ ขอบคุณทุกท่านทุกคนครับผม ที่อวยพร ครับ ครับ ปีนี้ลำไยถูก ปีหน้าขอให้ลำไยแปงๆ เน่อ บนเจ้าตี้แบบลุงใจนั่นเน่อ พงษ์เน่อ ธันวานี่จะได้เก็บแล้วนี่ พูกนี้นี่กะ โอ้ งั้นราคาดี บนไว้ บนไว้อย่างน้องบนแต่เจ๊านี่ พูกจะได้เลี้ยงน้ำเขียวน้ำแดงละ เออ เนี่ย เออ ใจ๋กะ วันนี้เปิ้นได้ อันนี้ได้เลี้ยงกะ เลี้ยงอัน เลี้ยง เอานี่กะ โคโยตี้มาเต้นเลยกะ จะเอากะเทยมาเต้น พี่กรณ์นะ พี่กรณ์ตกใจนึกว่าน้องไหมจะรำถวายเจ้าที่ โอ้โห เลยปิ๊กบ้านละ ไอ้หนุ่ยหรือใครถามมา ท่านจะรำถวายกัน ก่อนมาเข้าพระโคเลยปิ๊กบ้านละ เลยมาเต้นคนร้อยซาวอ่ะ เลยมาเต้นคนร้อยซาวอ่ะ จ้างสะพานก็ไม่หันไปมองอ่ะ ครับผม ครับผม นุ่งสิ้นนุ่งสบายอ่ะ พวกเอาคนเดียวแวดเจ้าที่อะ พี่กรณ์ แต่แล้วพี่กรณ์ตกใจว่า เออ น้องไหมจะรำแวดเจ้าที่ เห็นว่าไม่ได้ จะถวายน้ำแดง ตะตึงลงนะฮะ ตะตึงลง ฝ่าลง เออ เหมือนกั๋นเหรอ เยี่ยมลืม เยี่ยมลืมคิงอ่ะ ไอ้หนุ่ยเห็นรูป อันเห็นรูปหรือเปล่า ตี้พี่กรณ์ส่งมา ทำได้ นั่นละ ครับ เออ งามเนาะ หนุ่ยเนาะ ครับ เออ น้องใหม่มันเจิดงามเหรอ มัน เออละ เออละ พรเปิ้นเขางามหมดอะ มีพี่กรณ์คนเดียวเฒ่าเหลือหมู่ โอ้โห ว่าไป เออ นี่ทอดยังซิ่งอยู่ ขอร้องให้อู้ประชดประชัง ต๋ายทั้งหมู่แล้วนะ ป๋าในฟ้องนะ อ้าว จริง อ๋อ พอพี่กรณ์อยู่ใก้เหรอ ขอร้อง โอ้ย แต่ว่างานมาดีวันๆ เออ อากาศลวกทั้งนั้น ฮ้อนทั้งนั้นน่ะ ดำเนินน้อยมา ยืนอยู่ข้างยิ่งแต่ไปใหญ่ แต่บอกว่าไปยืนหน้าถ่ายรูป ถ่ายยืน หมาย ไอ้นุ้ย หมาย ครับ จะเอาอันหมู่กอง หามต้นแล้วบอกสักกำ เขานี่ปิ๊กหมด เออ แล้วก็นายหนุ่ยอะค่ะ เอ้ย หนุ่ยบุญนัก โอ้ สงสาร ไปวัดเรียบร้อย ปิ๊กมา บ่ลองกองแก่ โอ้โห เข้าล็อกพอดี ดีแล้ว หนุ่ย ครับ หนุ่ยก็บอกสิ ว่า โอ้ เดี๋ยวไปจ้วยกั๋นล้างถ้วยเน่อ อีกอะ ดูฟังก่อน มันต้องไปปิ๊กมา ก็อย่างดับ ปิ๊ก ตึงเณรน้อยเณรใหญ่เนาะ ตึงหมู่ตึงมวล นั่งกั๋นเป๋นหมู่ โอ้ บ่ใจ้ว่าคนคนเดียวนั่นแหละ นั่งแถวหั้นแหละ เปิ้นฮ้องผาย เปิ้นฮ้องกว้าง ปี้กวาง ปี้กวาง เฮ้ย ตลกดีจะต๋าย เออ จะต้องขอตานคนนึ่งก็มีลูก ก็เลยอะ เอามาผมเฮาโล่ๆ หั้นน่ะ เปิ้นไปมะลูนน่ะ ไปก่อนเฮาก็ถ้าจะมีหลายอยู่ไหม เออ มีงานสำนัก ขอโต้ษ ขอโต้ษหรอก ครูบาอี๊ดมาเนี่ย โอ้ อู้ม่วนอยู่ต๋ายนั่นเนาะ ตาเพิ่งก็เคยหันแต่เดี๋ยวนี้ ลุงหนุ่ยต้องไปนั่งตัดในเปิ้นโฮมน้ำมนต์เนี่ย มันเอาตี้ๆ ครับ เมีย อย่าหมด ผมนั่นแหละ อาจ เออ แต่แรกพี่กรณ์ไปนั่งตรงนั้นแล้ว เอ้ย เห็นท่าจ๋ำดี เดี๋ยวมานั่งหน้าน้องใหม่หน่อย เดี๋ยวมาซื่อๆๆ เดี๋ยวมาซื่อๆ อยู่ใก้เนาะ ก็หล่นตรงนั้นน่ะค่ะ แม่ก็ตลกนะ ตลกกับหยัง แกว่า ครูบา ครูบาคำได้ ข้าต๋ายไปเอาอันตะกรุดกับอันหยังตี้มัดมืออะ มัดข้อมือน่ะ ครับ เออ อาจ๋ารย์กำ โอ้ ว่าอันเปิ้นฮ้องใผ เอ้ย เปิ้นฮ้องตุ๊หมิน แกเป๋นคนตี้บ่ค่อยอู้ไง แกก็เลยล้อเลียนต๋ามมาตลอดไปเลยนะ คือพยายามหื้อตุ๊หมินอู้เนี่ยกะ ไม่ เล่าให้ฟังเดียววันเนี้ย มัน คนนี้นะ แต่ธรรมก็เก่ง มาเห็นแล้ววันนี้ เห็นอันครูบาน่ะ มันตับองค์เดียว อันปิ๊กก่อน ตอนตี้ อ๋อ ตอนนั้นเอาไถ่ลงมาแล้วก็ วัดงานงาม พัดลมอันนั้นตี้ติดอันนั้นกาตี้อัน เออ นั่นแหละ เพิงตังเหนือฮะ ขวามือของเฮาหมดน่ะ ปี้ไปอ่ะ ปี้ก็บอกว่า อัน เขาเห็นเขาก็ยิ้มนะว่า อันนี้แม่กรค่ะ อยากได้ลูกประคำตี้ห้อยคอเวลาเฮาสวดอิติปิโส 100 จบน่ะ 108 ก็ได้ ครับ มันมีว่ะ ค้นหา มันมีให้เอา ได้ไอ้นี้มา ไอ้ป ลาคำตี้ใส่ข้อมือนั่นนะ อ๋อ แล้วก็ไอ้นั้น ตะกรุดตี้มัดข้อมือหรือไง ไม่ ก่อนยังไม่แกะดู แล้วก็หื้อพระอันหลวงพ่อทันใจมาแหมองค์นะ อันนั้นถ้าจะมี ไอ้ลูก ตะกรุดเนี่ย ตะกรุดมัดมือ ตะกรุดมัดแอว มัดมือก็ไอ้นี่ เพราะมันเป๋นเชือกสีแดง ตะกรุดนี่ส่วนใหญ่ มีนะ ลุงหนุ่ย ลุงหนุ่ยได้หยังมา ได้นะ มันได้อย่างเนี้ยครับ ได้กับน้องแหมอะ น้องแหมเอาเหอะ มัดแขนอะ อ๋อ อันนี้ กวางตี้เพิ่มมา กวางได้ตะกรุดมา เออ ได้ตะกรุดตี้มันเหมือน แต่ปี้กรยังไม่ได้เตพอนะ ปี้กรว่าปี้กรอยากได้ลูกประคำตี้ห้อยคอเวลาสวดมนต์ จะได้นับได้ใช่ไหม แล้วทีนี้คงไม่มี ต้านก็ค้นดูในนั้นน่ะ ก็เลยให้หลวงพ่อทันใจมาองค์ แล้วก็ไอ้ประคำข้อมือนั่นน่ะ แล้วก็อันนั้นอีกอันนึ่ง ไอ้ตะกรุดตี้มัดมือนั่นนะ ไอ้ตี้น้องใหม่ให้ปี้นั่น อันนั้นปี้จะเอาไปหื้อปี้หนูตี้ทำบุญมานั่นนะ แต่แรกปี้ว่าปี้จะมาเอา เออ นึกถึงปี้หนูเนาะ แล้วก็เลยเอามา เดี๋ยวพรุ่งนี้จะเอาไปให้แก มาถึงบ้านพอดี น้องได้ตะกรุดจากวัดช่างเครื่องแม่แจ่มมาแล้ว ต๋อนตี้เอาหมวกตานน่ะ 311 ใบอะ ก็เปิ้นหื้อตะกรุดมา หื้อสร้อย สร้อยข้อมือมา เออ นี่ สร้อยข้อมือก็มีตะกรุดด้วยน้องใหม่ เนี่ย วันนี้ปี้ใส่ ก็ลองใส่ เออ ติดดี และไอ้ตี้ฝ้ายผิงเนี่ย ไม่รู้ว่าต้านเอาให้ ต้านให้แบมือแล้วก็ปี้ก็รับเอาเนาะ ของไอ้หนุ่ยมันคนมันหลายเนาะ เสียงดังก็เลยไม่ค่อยได้ยิน แล้วไอ้อันนั้นตี้อันครูบาว่านะ ไอ้หนุ่ยว่า ครับ ถ้าอันเนี่ยมันก็จะอันอู้ได้ทั้งวันน่ะเนาะ ตี้เขา อยู่ๆ เขาก็มาถามปี้กรว่า อาจารย์นิรักษ์มาไหมวะ มา แล้วบางทีเขาได้ยินตี้ครูบาประกาศชื่ออาจารย์นิรักษ์อะนะ ตี้ฮอมไปด้วย ไอ้ทีนี้ก็เขาถามว่าองค์ไหน ก็ว่าองค์หน้าสุด แล้วทีนี้เขาไปถามเณรน้อยตี้หน้าไอ้หนุ่ย ตี้ปี้กรฮ้องไอ้หนุ่ยว่า ไอ้หนุ่ยบอกแกกำ ครับ อาจจะเป๋นอาจารย์นิรักษ์อะนะ เออ ก็จะไปฮอมบุญ แกฟังทุกรูปทุกองค์นั่นแหละ แต่แกไม่ได้โทรหา อ๋อ นั่นแหละ แม่ครูบาอีกอะ ไม่รู้ ตั๋วน้อยๆ อะน้องไหม เอ้า แม่ไม่ตั้ง ไม่รู้อะ คนเฒ่าผมสั้น เออ ผมสั้น ตั๋วน้อยๆ ไม่ใหญ่ไหน เฒ่าละ แกมาถามปี้ไง ก็ว่ามากับวัดฝายหิน แล้วทีนี้เขาได้ยินครูบาประกาศชื่อ อ๋อ เหรอ บ่าเฒ่าตอน ฮะ บ่าเฒ่า เฒ่า ตอนใด บ่าเฒ่าน้อยหน่อยน่ะ ครับ เที่ยวมีสักตี้อ่ะ ป้าเนี่ย ครับ อ๋อ ไม่มีอยู่ไกล ไปก่อนอยู่ไกลแล้ว แกมาถามเนี่ย ก็เลยบอกแก มันก็บ่ฮู้ แล้วมันได้ยินว่า แม่ ยังอู้ได้ก่อน วันนี้อันบุญก็ได้ใช้ก็เต็มเลย เออ นั่นแหละ นั่นแหละ ยังก่อน ยังก่อนเหีย เออ นั่นแหละ เออ นั่นแหละ ก็นึกว่าแม่ครูบานะ ไม่ ถ้าจะไม่ใช่ คนฮ้อง คนเฒ่าฮ้องแม่เหรอ เปิ้นฮ้องแม่หมดอะ ครับ จันทร์สมัคร จันทร์ เอาคุยกั๋นสี่คน จันทร์สมัครหลับอะเนาะ มันตื่นเจ๊าอะ จะตื่นมาตีหน นะ ตี 4 อะ ไล่ปลุกเปิ้นน่ะเนาะ เออ บ่เถิงตี 4 ก็มาหาน้องใหม่กี่โมง โอ้โห ตื่นตี 5 โอ้ ตื่นก่อนหน้าหั้น ก็เนี่ยนักก็โทรมา ตื่นก่อนหน้าหั้นก่อน ฝนตก ตก ตก เจ้าอะ เออ เนี่ย กำนันหนุ่ย 6 โมงยังลุกจากตี้นอนนะ ต้องโทรปลุก ตอนนี้อุบลรัตน์ฝนตกเด้อ ฮะ บนวัดฝายหินฝนตก ฝนตกเหรอ เออ บ้านพี่กรณ์มันไม่ตก พี่กรณ์โทรมาแล้ว 6 โมงไป ลุก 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 ยังบ่ตื่น โอ้ย ก็จะโต๊ะจะตั้งอีลูก อ้อ ฝนยังบ่หายดีเจ้า ไอ้หนุ่ยได้แค่หาฝน จะโต๊ะจะตั้งเว้ย ว่าตื่น ตื่น ว่าน้องใหม่หื้อไปแต่เช้า บ่ใจ้กา จะได้ไปช่วยยายหยังปุ้น อีหว่า เปิ้นว่ายังบ่ลุกจากตี้นอนเตื้อ โอ้ ลำบากบดอยู่ลูก อากาศเย็นแล้ว ถ้าโทรหาทางไลน์บ่ฮับเลย บ่ฮับเบอร์โทรตรงๆ อะ ทางไลน์บ่ฮับ โทรทางตรงนะ เออ เปลี่ยนละ เปลี่ยนละ โอ้ หลุด มันดับไปไหนอะกะ มันดับไปคนเดียวตั้งนานแล้วเหรอ ต้องลง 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 เขาใครมาซอยประตู๋ไหนเนาะ คือแบบ โอ้ ก็ผ่าน นึกว่าเขามาซอยประตู๋ห้องไง หลับฝันอยู่เนาะ ตื่นมาตี 4 อยู่ดู ว่าใครมาซอยประตู๋ห้อง ก็ลง ลง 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 อะ อ๋อ ว่าโทรศัพท์ ซ้ำวันไหนก็ได้ โอ้ มันดับไปแล้วเนาะ บ่ฮับกะ บ่ฮับกะ เดี๋ยวมาอำลาเอ้ย มาใหม่อำลา โอ้ เจ้าไห้มาเจ้าไอ้นี่ ลุก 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 มองแล้วปุ๊บ นี่กันหมดละ เออ มันตื่นตั้งแต่ตี 3 ตี 4 วันน่ะ 6 โมงยังบ่ตื่นเตื้อ เฮาจะไป เฮาจะไปวัดฝายหิน เฮาตื่นประมาณเนี้ย ก็ พี่กรณ์ก็ตื่นมาทำ ตื่นมาเตรียมกับข้าวตี้ทำไว้หื้อลูกเนาะ พี่กรณ์ก็ไปอาบน้ำล้างหน้าล้างตามาสวดมนต์ก่อน ตี 5 ครึ่งพี่กรณ์ก็ต้มจืดไว้ ลูกเมื่อเช้ากินต้มจืด เขาซื้ออันนั้นมา หมูยอ วุ้นเส้น ก่อนก็เอาหมูบดใส่หน่อย ใส่ซีอิ๊วขาวมาได้ เออ มันก็ลำดีเหมือนกัน เอาต้มหื้อเขากิ๋นกั๋น พี่พร อู้เถิงแฟนพี่พร ว่าจะกิ๋นผัดกะเพรา มะเขือยาว เฮาก็บ่ฮู้เนาะ เออ บนหลายกล่องอะ มีบนโต๊ะอะ หยัง ก็เอา หลายกล่อง เอาถวายข้างบนเนี่ย แล้วก็เอาถวายเณรน้อยโตย เออ มันมีผัดเขือยาว เตื้อมีกะลาบ ปัสซ่า อีโลเปิ้นว่านะ เออ แล้วก็อัน ได้ยกไปให้เขา ป้าเปิ้นว่านะ อันพี่พรเนี่ยเปิ้นกิ๋นข้าวหลามห่อเองอะ พี่พรเนรวันกิ๋นข้าวหลามอะ เปิ้นชมพี่พรเนรวันอะ เออ ไม่ได้มัวดูอะ มัวแต่เอานั่นเอานี่ โอ้ มันจะตักกับข้าว ไม่ได้ดู วันนี้ไม่ได้ห่วงสวยเนาะ ไอ้หนุ่ยก็ไม่ได้ดูเนาะ เดี๋ยวเล่าก่อน พี่พร พี่พรโทรเข้ามาได้เนอะ คุยสักกำก็ได้เนอะ พี่พร พี่พรกิ๋นข้าวหลามเนี่ย ดี นะ รับลูกแล้วนะเนี่ย โทรมาถามว่า วันนี้น้องใหม่จัดรายการก็ ปี้รับลูกแล้วนะ แสดงว่าไปเถิงปู๊นก็หลับเนาะ แต่ละคนก็หลับเหมือนกั๋น ตี้จริงนะ เฮาอยู่ในงาน ในบ้านน้องใหม่นะ อ้ำจะอยากกิ๋นข้าวสักอย่างอะ อิ่มตั้งแต่มาเถิงบ้านหิวข้าวอะ พอดีไข่ดาวมีหั้น เอาทอดกับกะเพราเมื่อเจ๊าเนาะ อ๋อ เดี๋ยวมันฟองจัดก๋านอะ กิ๋นข้าวกับไข่ดาว อิ่มพอดีอะ ก็ นั่นแหละ มาจ้ะ พี่พรเนรวันยังได้อันนั่นเลย ผัดมะเขือยาวอะ ไปเลย ลาบก็ได้ เออ ก็เขาไปวางตี้โต๊ะนั่นแหละ โต๊ะน้องใหม่นั่นแหละ แต่น้องพรมันตันได้ดู เพราะว่าเราจะหามอันนั้นไปแล้วเนาะ ถามต้น อยู่บนเหรอ อยู่บนมั้ย ตังลุ่มก็มีหน่อย ครับ แต่ก่อนหันอยู่ตังลุ่มก็มีตี้หน่อไม้ เฮาก็บ่ฮู้ว่าเปิ้นจะขยะกิ๋น มันเป๋นอย่างแรก เดี๋ยว ป้อใจ๋เนาะ บอกเปิ้นว่าน้องอ้อยก็ใส่ใจ๊น้ำมันงา ผัดมันสมอง ได้กลิ่นหอมก็ มันอยากบ่น หอม ในห้องครัวน่ะก่ะ ในห้องครัวน่ะก่ะ เออ น่ะ พี่พรก็เข้าห้องน้ำก็ผ่านไปหั้นแหละ มันปิดประตูนั่นน่ะ เจ้า มันลุกขึ้นออกมาเลย ม่วน อันนี้ ค่ะ ม่วนกะ ก็ เออ ม่วน ม่วน เออ ม่วน ม่วนคนเดียว ไอ้นนท์ ถ้าแฟนน้องกวางมันได้ไป หนูจะย่างใหญ่ออก ย่างใครหาม อาจารย์สมัครกันเนาะ ช่วยเอา โดนกว่าจาน มีใคร มีใครวัก ฮะ ลุงหนุ่ยจำเอิญน่ะ แฟนพี่พรมาช่วยกั๋นหาม ก็น้องพรว่า น้องพรว่ามือแกเจ็บไม่ใช่เหรอ เจ้า แขนแกเจ็บ เออ เจ็บแขนก่ะ จะไปหามไง เจ็บแขน เออ แต่ว่า เออ มีใคร มีใคร อ๋อ ตาแดงน่ะ มา ตาแดงมานะ โอ้ ตาแดงอยู่แล้ว เออ พ่อกับแม่เขาแข็งแรงนะ เพราะเขาเดินไป เตียวเหรอ เตียวสุดแกละ โอ้ ก็แข็งแรงก่ะ ยาย เดินไป พ่อแม่ ทรงผมยายจื้อนี่เปิงขนาดน่ะ เนาะ อันเนี้ย ก็แต่ปี๋ต๋อนตี้เฮามาวัดฝายหิน ป๊ายังผมยังดำอยู่ มาเถิงปี๋นี้ผมขาวพ่องแล้วเนี่ย ครับ ปกติเนาะ ขาวธรรมชาติ แปด เจ้า เนาะ ขาวธรรมชาติดีจ้ะ ขี้คร้านโคก็สีดำ เอาละ เอ็ดย่างไป 12 ละ ไป นั่นแหละเนาะ แล้ว จ้ะ ย่างไป สิบปลายแล้ว เดี๋ยว แต่ว่าสุดเต้น ไอ้หนุ่ย ถ้าเป๋นเฮานี่ 80 นี่ กูกล้านะโมกว่านี้แหมเนาะ มีแล้ว พ่อทอด สี่ขาแล้วเหรอ มาเอา ยังมาเอาเตื้อสี่ขา จะมาทำลิ้น เอาไว้เล่น เอาไว้เล่นสามขาก็ได้นะข้างอะ เอาเฮ้ย ไปไหนมันตันเปิ้น จ้ะ เดี๋ยวเปิ้นเถิงบ้านแล้ว เฮายังอยู่ท้ายซอยอยู่ โอ้โห โรคครอบครัว พี่การ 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 จ้า อัน อ้อยนั่นถ้ามันใจ้ปลาย มันจะออกฮากว่ะ พี่การ ถ้ามันมีตามันออกอยู่น้องพร อ๋อ มีตา มีตา ตานักนะ ใช่ อ้ายว่าป้อง อ้ายว่าป้องมันจะยาวเหมือนอุ้ยเมืองฮะแต๊ว่ะ เปิ้นว่า ใช่ ต้นมันสั้น อ้อยดำแหละ อ๋อ จ้า ครับ จ้า ก็จะเอาให้เยอะๆ อะ อ้ายบอกว่า เอาพอแล้วอีกละ ค่ะ ไปหาบุญส่งอะ เออ นั่นน่ะ น้องพร อ้ายมันส่ง มันผ่านทางบ้านน้องพร คือมันเอาไปโจ้งหื้อแล้ว มันฮู้ เอาไป เอาหยังป้อก๋านนั่นน่ะ บ่ฮู้ว่าไปจ๋ำ ลองไปจ๋ำผ่อก่อนเจ้า เอาวางกะดินนั่นน่ะ น้องพร เอาวางกะดิน เจ้า เอาตามันขึ้น เอาตามันขึ้น ขุดขี้ดินแล้วจ๋ำมันละกะ เจ้า ขุดขี้ดินเนี่ย เอาตัดเป๋นป้องๆ ก็จ๋ำไปเลยได้กั๋นนะ แล้วเอาฮู้เลย ตางหัวตางหาง ตางตี้มันขึ้นเนาะ โอ้ ก็ตามันขึ้นตางไหนก็อยู่ตางหัวนะกะ ไอ้หนุ่ย ก็เหมือน อ๋อ ไม้ไผ่น่ะ ตาไม้ไผ่นั่นแหละ เออ อย่างนั้นน่ะ จ้ะ เออ น้องพร ถั่วนั่น ลองเพาะดูนะ เพราะว่า จ้ะ ปีก่อนใส่ไว้แหมอัน อันนี้เมื่อเช้าไปเห็น เมื่อวานนี่เนาะ ไปค้นดูมันไปเห็นพอดี แต่ก็มันไม่ได้เขียนติดเอาไว้เนาะ แต่ จ้ะ คิดว่าคงใช่นั่นแหละ แล้วก็ลองเอาใส่อันนี้ดู เอาใส่ถุงก็ได้ ถุงน้อยๆ ฮะ ถุงชำใส่ดินก็ได้ หรือจะปลูกตี้ จ้ะ ไม่ต้องใส่หลายเม็ด รู้สึกว่าความ อ๋อ จะดีอยู่ จ้ะ ใส่สักสามเม็ดเนี่ย สามเม็ด ก็อ้ายไปซื้อตะกร้ามา ปีก่อน เออ ตะกร้าเพาะหนึ่งนี่นะ เออ ต๋อนแรกจะไปปลูก ไว้ปลูกหว่านผักกาดนี่หรอก อันนี้เปิ้นไปตั้งเลยน่ะ 10 กว่าตะกร้าก้า นั่นแหละ แล้วเอาใส่ตะกร้า มันมีปุ๋ยเปล่า มีหยังเนาะ เออ นั่นแหละ เออ น่ะ เอาใส่ ถ้ามันเป๋นตะกร้า อันใส่สักสองก็พอ ลองดูมัน จ้ะ มันจะ ถ้ามันขึ้นมานี่เนี่ย ถ้ามันงอกขึ้นมาน้องพร มันจะเป๋นสีออกม่วงๆ ก้านมันน่ะนะ ม่วงน้อยๆ นะ เป๋นว่าแม่น อันเนี้ยตี้พี่กรณ์มันเหลือ เพราะว่าพี่กรณ์ไม่รู้ว่ามันนี่ มันตก มันหล่นตี้ต้นมันนั่นน่ะ ตี้มันเหลือคาไอ้นั้นน่ะ ต๋อนนี้มันก็มีอยู่ เพราะอันพี่กรณ์บอกแฟนกรณ์ว่า อัน มันต้องไปเก็บมากินเนอะ เพราะว่าไม่รู้พันธุ์มันหมดหรือยัง ฉันจะเอาไว้ทำพันธุ์ เออ จ้า ฝักมันยาวพร ยาวเป๋นแขนๆ ฝักยาวเนาะ ยาว แต่เม็ดมันก็เป๋นออกสีม่วงๆ นะพี่กรณ์ ถั่วมันเม็ดมันจะเหมือนกั๋น ถึงสีเขียว อ๋อ มันเหมือนกั๋น แต่เวลามันออกแล้วเนี่ย จ้า นั่นแหละ ดูมันเวลาอัน ถ้ามันออก มันขึ้นมาก็ ถ้ามันมีแมง สมมุติว่าแมงนี่อะไรนะ เอาน้ำส้มสายชูน้อยนึ่งกับอันน้ำยาล้างจานน่ะ ใส่ผสมกั๋นน้อยๆ น้องพร เอาฉีด เอาพ่นน่ะเนาะ ฉีดน่ะเนาะ ฉีดมดฉีดอะหยัง จ้า มันมาฆ่าตั๋วมันเลย อะไรก็ ถือศีล ถือศีล เออ เราไม่ฆ่ามัน ก็ไม่รู้ ก็อย่างนั้นทั้งนั้นเลย ตี้พี่กรณ์ปลูกผักกิ๋นนี่ก็กะเพรา โหระพาอะไรก็ช่าง เอาใบกำก้อขาวนั่นนะ แต่เอาอันเนี้ยพ่นมัน มันไม่ตาย แต่มันจะได้หนี แมงมันจะหนีไปเนาะ แมงมันจะ หนีไป มันตายไหน จ้า มันบ้านใช้กำมะถัน เออ นั่นน่ะ ตี้น้องไหมว่าเนี่ยก็ถ้าจะดี ถัน ไม่อันตราย อันน่ะ อันนี้มันก็ไม่อันตราย เพราะเราผสมน้ำ จ้า มันปลอดภัยดีอันเนี้ย จ้า มันเป๋นธรรมชาติ ธรรมชาติอะเนาะ ใส่น้อยๆ เอา ว่าเราปลูกกิ๋นเอง จ้า ปลูกกิ๋นผัก กิ๋นผักคนเดียวเนี่ยปลอดภัย จ้า อันนั้นก็หว่าน เอาผักบุ้ง ผักบุ้งมันเป๋นซองๆ เนาะ เอาใส่ จ้า ครึ่งซองแช่น้ำไว้ แล้วก็มันใก้แล้วมันงอกน้อยๆ ตุ่มๆ แล้วก็เอาไปโรย จ้า จนมันขึ้นมาได้มอกสักฝ่ามือละ ในกระถาง จ้า ไม่รู้อันไหนปลูกกิ๋นเองได้ก็ปลูกเอา มันบ่แก่ฝักอันเนี้ย ฟังท่านไหนอยากโทรเข้ามาก็โทรมาได้นะเจ้า คุณประภาส คุณประภาส อยากโทรเข้ามาก็โทรเข้ามานะคะ จะได้ วันนี้เปิ้นสั่งไปทำงานเนี่ย เปิ้นว่าน่ะ เตี้ยงเนี่ย บ่ายโมงไปทำงาน สายเรียกซ้อนของอาจารย์สมัคร ครับเลย บวกเข้ามาเลย อาจารย์สมัคร พระครูสมัครโทรหาพระครูสมัคร อ๋อ ฮะ แต่พระครูอะเปิ้น ท่านสมัครโทรหาพระครูสมัคร กลัวท่านพระครูสมัครจะหลับกะ พรุ่งนี้ไปไหนเนาะ ใก้หัว มีอะไร พรุ่งนี้ไปบ้านน้าไหมแหมเนาะ มีอะไรมาเล่าให้ฟัง มีอะไรมาเล่าบ้างวันนี้ เออ พรุ่งนี้ไปต่อเนาะ เออ เกรงใจน้าไหม ฮะ ลุงหนูมา เอา นิมนต์มาหลับกั๋นอะ มาเต้า มาเต้า แต่ว่า มันหนาวอีกอะ ฝนมันตกอีกอะ มันหนาวอะ ลูกป้าน้อยก็หิวข้าว หิวข้าวเนาะ ก็ฉันปลาท่องโก๋ไปก่อนเลยอะ ปลาท่องโก๋ข้าวมันน่ะ ปลาท่องโก๋มาแล้วก็ โอ้โห มา มาลุง ตั๋วเอกมา อ้าว โอ้โห มา เกาะจ้อนออกมา มา อย่าลืม เกาะจ้อน เขามาปันหื้อหลวงพ่อโต ปันหลวงพ่อโต ปันหื้อเณร น้องโนดมณฑานี่ลุงลัง หลอดก็บ่เอามา ลุงหนุ่ยเอาปาท่องโก๋ไว้หน้ารถแล้วก็บอกว่า ว่าจะได้มาปะๆ กั๋นนี่ โอ้ เป๋งลึงหมด อ้อ ไปหมด ไปหมด กล้วย ไปหมด กล้วยแม่ไหมก็เอามาหื้อเนาะ ลาบก็เอามาหื้อ ขากลับก็เอามาหื้อ อ้อยก็เอามาหื้อ เอาอย่าง เณรว่าเหรอ เณรว่าอัน แม่เอาไปทำไมเยอะแยะ เอาไปแค่สี่อัน ว่าเอาไปเยอะแยะ อาจารย์สมัครก็ฝังอยู่ในดินหั้นน่ะ หน้าข้างวัด อ้อยก่ะแม่ ถ้ามันเป๋นตา อ้อ ตี้มันเป๋นตา ปลูกอะอาจารย์ เอาจ๋ำก่อนนะ ปลูกกิ๋นค่ะ มัน ให้หลวงพ่อโต มันก็นั่นน่ะ ดี ข้าน้อยตั๋วใหญ่ มันกรอบ เพราะมันเป๋นอ้อยตาดำ อาจารย์สมัคร มันจะกรอบอะน้อง อันพี่กรณ์ กรอบอะเจ้า เออ เพราะมันเป๋นอ้อยตาดำ เออ เจ้า ไม่ค่อยมีด้วยล่ะ เดี๋ยวเนี้ย บ่ค่อยมี เออ แต่ก่อนเปิ้นขายอ้อยเนี่ยอีก อ๋อ ไม่มี แม่บอกว่า พี่กรณ์ ผู้นั้นใค่ได้ยอดมันก็ไปเอานู่นน่ะ แม่ฝังไว้ปะเลอะ เออ หนูไม่เอาแม่ หนูไปเอาอันนู้นแล้ว ตี้เขารีด อันเขาคั้น อันน้ำอ้อยไว้ทำน้ำอ้อยสดตี้เขาใจ๊ อ้อยแบบใดพี่กรณ์เจ้า อ้อยแบบนี้แหละ นั่น เออ ไม่ใช่น้องไหม ไม่ใช่อ้อยแบบนี้ อ้อยที่เขาปลูกมันเป๋นอ้อยเหลือง น้องพร จ้า เขาปลูกน่ะ ตี้เป๋นร้อยๆ ไร่ตี้เขาใส่ ตี้เขาเอาเข้าโรงงานน่ะ จ้า อ๋อ จ้า อันนั้นมันจะแข็ง มันจะเป๋นสีเหลืองแล้วป้องมันจะห่าง จ้า อันนั้นมันจะแข็ง ตี้เขาตัดกันสูงเป๋น 3-4 วานั่นน่ะ ตี้เขาเอาขึ้นรถ 10 ล้อกั๋นนั่นน่ะ จ้า เวลานั้นเขาเอาเข้าโรงงานน่ะ แล้วพอเขาฟันตอมันเสร็จแล้วเขาชอบเผากั๋นไง แต่เขาไม่ให้เผาไง ค่ะ อ๋อ นั่นแหละ เยอะ มันจะอยู่แถวพวกอันพิษณุโลก กำแพงเพชรอะไรนั่นตี้เขาปลูกกั๋นนะ อ๋อ เขาชอบเผากั๋นแถวนั้นน่ะ เออ เขาเผาตอมันแล้วแบบไม่ต้องอันนี้ไง ไม่ต้องปลูกใหม่อะ เขาเผาใบมันน่ะ จ้ะ แต่เขาห้ามเผา ก็คงไม่ได้เผาแล้วมั้ง อาจ๋ารย์สมัครเตพอละกา กระป๋องตะไคร้กับอันพริกป่นน่ะ เจ้า อ่าฮะ อันเป๋นตะไคร้บด ตะไคร้บด เป๋นผงละเอียด พริกป่นเนาะ นะ จ้ะ ตะไคร้บดกับพริกป่นเนาะ แล้วน้ำจิ้มปูเนาะ อันน้ำจิ้มปู พระอาจารย์ก็ เดี๋ยว ใส่นัก พระอาจารย์ก็เอาจ๊อนตักอันผงตะไคร้กับกระเทียมนี่ใส่ถ้วย แล้วก็น้ำปูเข้าใส่ ถ้ามันแห้งก็เติมน้ำนิดหน่อย ชิมดู ถ้าแบบนี้บ่เผ็ดก็เติมพริก ของอัน อย่า โปรดก็ใส่เลย คุณตา พระครูใบฎีกาหมดอะ เอา นั่นแหละ ยังโทรศัพท์ไปยัง ปิดประตู ก็ ปิดประตู พระครูใบฎีกาหมดอะ ผู้ฟัด ผู้ฟัดอะ ไม่ใช่ เสียงเหมือนนั้น นึกว่าไอ้หนุ่ยยิงปืน เนี่ย ก็โต้มันด้วย มันด้วย ของมันด้วย หายตั๋วไปลัก ลักเอาไปซ่อนตั๋วเก่าแล้วก็มาหาว่ะ หยัง ไอ้หนุ่ยว่า บ่ได้ก็โต้ษไอ้หนุ่ย ไอ้หนุ่ยว่า ของไอ้หนุ่ยหายแล้วใครมาลัก จะเอาไปซ่อนตั๋วเก่าหาบ่ปะ เลยไปโต้ษใคร ปี้กรณ์ ปี้กรณ์ชิมวุ้นนะคะ วุ้นลำไยล่ะ ลำไยกรอบอยู่ก่อ กรอบอยู่ ลำไยกรอบอยู่ เออ กรอบอยู่ ลำ เนาะ ลำดีเหรอ มันเป๋นลำไยเบี้ยเขียวเนี่ย พันธุ์เบี้ยเขียว กรอบอยู่ ถ้าใส่ตู้เย็น ถ้ามัน อันนี้มันก็จะดี มันก็จะกรอบเนาะ ถ้ามัน จะแข็ง มันจะขันหน่อย มีเย็นนะกะ ถ้าไว้นอกตู้เย็นนั้นมันใค่นี่ไป จ้ะ เย็นก็จ้างมันเต๊อะ เฮากิ๋นบ่แป๊ะ ต๊องเฮามีน้อยเดียว กิ๋นก็ กิ๋นมาก่อนนี่ บ่เละเต้าใด อากาศมันบ่ฮ้อน เย็นดอก อากาศมันเย็น เป๋นน้ำ ทำพิสูจน์ว่ะลุงหนุ่ย ถ้าว่า เออ เดี๋ยวลุงหนุ่ยมันจะหวาน เติมน้ำตาลเนาะ เติมน้ำตาลเนาะ ไอ้หล่อ ก็เติมขันจะดีอะ แต่งตั๋วเลย วันนี้อย่างฮะ มันยังว่า แต่งตั๋วตั้มบ่าเดี่ยว เอากะทิเข้าลงมันลอยขึ้นตังหน้าแล้วนะ ครับ ลอยขึ้นมา เออ มันยังนิ่มๆ หอเหรอ ก็เตื้อมันขันแล้วนะลุงนี่ ไก่จ้ำเดียวมันแข็งตั๋วละ ครับ ตี้แข็งก็มีเหรอ ตี้อ่อนก็ตั้งแรกเนาะ เดี๋ยวอะ ค่ะ มันจะเละหมดหรอ มันจะเละหมดหรอ ได้อยู่ หมดหรือมะ เดี๋ยวอันไปฝายหินจะได้เอาถั่วเน่าไปฝาก เอาไปถวายพระอาจารย์นะ ครับ เดี๋ยวก่อน ปี๋หน้าวะเนาะ ป้าเนาะ เออ ปี๋หน้า เพื่อ ปี๋หน้านี่นะ เดือนนี้เดือนพฤศจิกา เดือนหน้าก็ธันวา ข้ามไปเดือนเดียวก็ปี๋หน้า ลุงไหมหาว่าเดี๋ยวทุเรียนออกก่อน ก็ไปเดือนทุเรียนออกอี้เนี่ย เพราะว่าอันนี้หรอก เดือนไหนทุเรียนออก ทำไมจะทำวุ้นทุเรียนเหรอ เราจะไปกิ๋นของตุ๊ลุงโต อ๋อ อ๋อ นี่ มาฮู้เดือนไหนนั่น เออ แล้ววันนี้ตุ๊ลุงโตยังบ่หัน ยังบ่เข้าอีกว่ะ เออ เปิ้นแม่พ่อไหน ไหนก็ได้ บุญมันไม่ถึง ก็ถามเณรฟาโรห์ต๋นใดเนาะ มาก็มาใครเหรอ อาจารย์ว่า บ่มา ฟาโรห์บ่มา มา เอายังบ่เห็น เอายังบ่จำอ่ะ ฟาโรห์นะ เออ มาก่อนจันสม่าง มา มาครับ อ้าว ทำไมไม่เห็นแล้วยังมาทักกั๋น จะบ่ฮู้จักกั๋น ฮู้จักจ้า ฮู้จักเปิ้นก้า โอ้ ถ้าจะมาจ๋ำอ่ะ ลืมไปอ่ะ ก็ขาวๆ อ่ะ เออ ก็ตั๋วแกใหญ่แล้วเหรอ ไม่ใช่ไปนั่งกับอาจารย์สมัคร แม่นก่อ อันนั้นปีโป้ดีโด้ ไม่ใช่ อีกองค์น่ะ ที่อยู่ข้างอาจารย์สมัครที่ อันนั้นออบแอบ อ๋อ ออบแอบที่อัน ออบแอบ ตั้งถวายท่านนั่นน่ะนะ แอบ ออบแอบอยู่ ม.6 เหรอ เออ ออบแอบใหญ่แล้ว ใหญ่แล้ว ม.6 แล้ว แม่ก่อนก็ถวายเนาะ ถวาย ตังไว้ เอาไว้เรียนหนังสือ บอกเขาว่า เอาไว้ซื้ออุปกรณ์การเรียน ก็เรียนขยันเรียนนะ ห้ามเกเรครับ อีกแล้ว สององค์นี้ น้อย เอามาปั๋นศีลก็บ่สอนเปิ้น บ่ใจ้ไหม หิวข้าว เลยปั๋นศีลบ่ถูกสักกำ ศีลห้าเข้าไปดักหุยสนั่นตันพื้น นั่นน่ะ ศีลก็โยนไปโยนมา อ๋อ ก็จะมาหื้ออันปี้กรณ์อาราธนาศีล อาราธนาศีลบ่ใจ้เหมือนตางบ้านปี้กรณ์ตี้ไหน ดอก ก็เข้าหม้อกั๋น ร้อน เออ บ่จ้าง บ่จ้าง เออ บ่ใจ้ เออ มาเอาไหน มันเข้าหม้อไปหมดแล้ว ไป เนี่ย อาจ๋ารย์ มันต้องเป๋นไอ้หนุ่ยปู้น ใจ้ ไอ้หนุ่ยยังบ่เอา บ่โหมนะ มาท่องมาเลย ชอบลงมือทำเลย ถ้าตางบ้านปี้กรณ์นั่น อัน เขาใจ๊เต็มเนี่ย อาจ๋ารย์สมัคร เออ เขาใจ๊มะยังภันเต วิสุงวิสุงรักขณัตถายะ ท่องนี่มันถูกใค่จ๋ำ แล้วตี้อันตี้นี่เขาไม่ใจ๊วิสุงหรอก บางตี้เขาก็ใจ๊ บางตี้ก็ไม่ใจ๊เอีย แต่วิหารเจ็ดสี มันแล้วแต่ ถ้าวิสุงนี่มันเป๋น ถ้าบ่มีวิสุงนี่ อันนี้ 100% เลย เออ จ้ะ ไม่ใจ้วิสุง วิสุงมันถ้าเป๋นข้อข้อ ใช่ เจ้า ตี้บ้านเขาเป๋นอย่างนี้ไง ถ้าปี้กรณ์อาราธนาศีลแล้ว ก็อาราธนาศีลกับแบบบ้านปี้กรณ์เนี่ย ก็มันจะบ่เปิงกะ ก็บอกว่ามันเข้าหม้อไปหมดแล้ว นานตี้เล่นเนี่ย อัน พระอาจ๋ารย์ อุ๊ย ค่ะ พระอาจ๋ารย์ ใจ้มืออาชีพลูก เออ มันมือเนี่ยเจ้า พระอาจ๋ารย์บอกว่า เอาไมค์มาหื้อปี้กรณ์ มันบ่เหมือนกั๋น มันได้ ศีลห้าเข้าไปเดือดร้อน หุยกั๋นสนั่นป่าปื้น แล้วตางละปูนกับเดี๋ยวนี้ก็ มันมีบางบ้านก็มีวิสุง บางบ้านตี้กลุ่มเดียวเปิ้นวิสุงกั๋นนัก แล้วบางตี้ ตางตี้บ้านตี้นี่จะบ่มีวิสุงอะเจ้า อ๋อ ค่ะ ตางบ้านปี้พรนะ ครับ แต่ตางป่าเส้าตางนี่นะ มีวิสุงกั๋น เนี่ย จ้ะ อันก็จะได้รู้ไง เพราะว่าตางบ้านปี้กรณ์ใช้แบบนี้ไง เดี๋ยวมาอีกอย่างมันจะเหมือนกั๋นเนี่ย มันถึงได้ ตรวจอะหยังก็เหมือนกั๋นน่ะ อย่างอันนั้นน่ะ แต่น้องสาวนี่เก่งเฮ้ย อันก็ทำบุญบ้านน่ะ อันปี้เขยมาเนาะ อันก็บอกว่า อะโยมนะ อันอาราธนาศีลเก้านี่ล่ะ อันนั้นเปิ้นได้หมดหรอก เพราะตางบ้านเนาะ ครับ เปิ้นก็จะอันนี้ได้หมด น้องสาวเก่ง เรื่องงานอะหยังมัน ถ้าแบบตางบ้านนะ มันเก่งทุกอย่าง มันก็เป๋น อสม. ด้วย ตั้งแต่อันพ่อป่วยแม่ป่วยอะไร มันก็พยายาม พยาบาลพ่อพยาบาลแม่นะ ก็อยู่กับพ่อกับแม่จนพ่อกับแม่ตายอะ ครับ แต่พ่อปี้กรณ์นี่ตายอายุ 88 นะ โอ้ แม่นี่ 100 ปีกับ 3 เดือน โอ้ โอ้ อายุยืนดีเนาะ จ้ะ แต่เขี้ยวเต็มปากนะน้องพร โอ้ แม่เขากินหมากไง เออ แต่เนาะ คนก่อนเปิ้นกิ๋นหมากกิ๋นนี่กั๋น ฟันเปิ้นอดนะ ทนดีจ้ะ เขี้ยวดีเต็มปากอะ จ้ะ แต่ตอน เขี้ยวเหล้าอะ ตอนเผาเสร็จแล้วนะ ไปหาเขี้ยวสักซี่บ่มีเลยนะ โอ้ เออ ไม่มีเลย ไปหมดเนาะ ไม่หายไปไหน เออ ไม่มี คนปะจิเขี้ยวไปหมดอะ ไม่มีสักอันหนึ่งนะ เออ หลานมันไปคุ้ยอันนั้นข้างหนึ่ง ก็เอาตังเหรียญใส่ร่องไปเนาะ มันอยู่ข้างหลาน ไปคุ้ยให้เอา จะเอาอันไหน อาก็เลือกเอา ก็ได้มาสามเหรียญ มีเหรียญ 5 เหรียญบาทสองอันเนาะ ครับ ไม่รู้ได้ที่ไหนมา เขาคุ้ยตำนั้นนะเขาได้ แต่ก่อนก็เอาเหรียญ 5 แล้วก็เอากระดาษนี่ใส่กระเป๋า ไปไหนก็ใส่กระเป๋าไป เหมือนแม่ไปไหนก็ไปด้วย อ๋อ ตอนมีอยู่ครั้งหนึ่งนะ ครับ นอนหลับแล้วฝัน ไอ้หนุ่ยฝันว่าตกไปในบ่อน้ำวังวนเนาะ โอ้ เอาแต่ท่องอะไรก็ตรวจยังไงก็ไม่นี่นะ ครับ จะอะระหังสัมมา จะพุทโธอะไรก็ช่าง มันก็มาออกมาจากวังวนนั่นนะ เรียกพ่อช่วยอะ พ่อช่วยด้วยล่ะ สะดุ้งตื่นเลยหนุ่ย เนี่ย ครับ เพราะว่าคุณพ่อคุณแม่นะ ให้บูชาเนี่ย ก็จริงนะ เมื่อก่อนจะนอนเมื่อก่อนก็ไหว้ คุณพ่อคุณแม่อะ อันนี้ พระเฮาเนี่ยก็ พระก็คือพ่อแม่เฮาเนี่ย ไหว้พระ ไหว้ ไหว้พ่อไหว้แม่มันก็ พ่อแม่มันนับถือ ไปไหว้คนอื่นผมบ่ได้เลยเนาะ ก็จะว่าไปเนาะ เด็กสมัยเนี้ย มันบ่เหมือนสมัยแต่ก่อนรุ่นเราหรอกไอ้หนุ่ย ครับ เพราะว่าถ้าพ่อแม่ว่าบ่นอะไรก็หาว่าพ่อแม่ไม่รักอีกเนาะ มันก็มีเป็นบางส่วนนะ ครับ อันนั้น แล้วสังเกตดูนะ ถ้าคนไหนไม่ได้เคารพพ่อเคารพแม่ ทำอะไรก็ไม่ค่อยเจริญนะไอ้หนุ่ย แม่น แม่น เท่าที่ดูนะ เรื่องจริงเหรอ แม่ คุณพ่อกับแม่มันได้เสริมสร้าง ก็น่า บ่ ดีอะ บ่ดีอะ มันนับถือพ่อหรือแม่บ่ดี ส่วนมาก เอารุ่นใหม่ ใช่ น้อย มันไม่ใช่รุ่นก่อนๆ เนาะ รุ่นก่อนมันฮู้จักเจ้า จักบาปจักกรรมโลก กลัวอะ อ่อนเดียวทันสมัยอะ มาเรื่องอื่นพ่องจะสมัคร เดี๋ยวจะหลับเหียก่อน จะได้หลับ มีเรื่องเล่า จะทำอย่างกะหาเนี่ย อันนี้มีนิทานอย่างเล่ากว่า วันนี้มีธรรมะพุทธประวัติสักหน่อยปะ เดี๋ยวถ้าพวกพี่หนานเจ็ดสีมา เมาหัวแหมหมอกว่า เมาหัว 4 ทุ่มป๋ายแล้วนะ จะ 5 ทุ่มแล้วนะ เอา อาจ๋ารย์สมัคร ฮะ ไปเยี่ยมนะ โอ้ จะ 5 ทุ่มแล้วนะ 4 ทุ่มป๋ายแล้ว ไปบ้านน้าใหม่กา เจ้า มีอะไรเล่าขวัญน้าใหม่บ้างอะ เล่าขวัญน้าใหม่ เออ ไปบ้านน้าใหม่ มีอะไรเล่าขวัญน้าใหม่บ้างอะ ห้องถ่ายทอดวิทยุเนาะ ถ่ายทอดวิทยุสองเครื่อง พัดลมสองเครื่อง อยู่ปกตินะ พัดลมยังเครื่องบินไปขึ้นน่ะ โอ้ พัดลมอยู่ปกติสองเครื่อง เต้าเดียวกั๋นหมด วิทยุข้างๆ สองเครื่อง เออ น้าใหม่เตียวๆ ลงบันไดได้อยู่เนาะ ได้อยู่ หรือว่าลุงหนุ่ยต้องหิ้วปีกหรือว่าจับเรา ไม่ ลงคนเดียว ขึ้นคนเดียว อัน หิ้วปีกมา แสดงว่ามันมาส่ง ข้างนอกเลย มันมาส่องห้องเขาหมด ทำไมไปล็อกประตูล่ะ เออ ล็อกประตู เดี๋ยวเปิ้นใจ๊ได้นอนเตียงเดียวเนาะ ครับ ได้เหมือนเตียงใหญ่มาแล้วเนาะ แล้วเตียงใหญ่เราก็ จ้ะ เดี๋ยวนี้เตียงน้อยแล้ว ก็ว่ายายจื้นฮ้องปี้ฮอนเข้าไปยาย ไปเปิดห้องน้องใหม่นะ เนี่ย ห้องน้องใหม่อะนะ ก็น้องเกยมาแล้วแม่ แม่เตี้ยก็ละรอ พวกเฮาเรื่องนั้นน่ะ ตายหมดละ มันเป๋นอย่างนั้นนะ ชอบใจ๋ แข็งแรงอะเนาะ ครับ แข็งแรง ดีแล้วแหละ แข็งแรงอะ เจ้า แล้วอาจ๋ารย์สมัครไปลับๆ ไหน พวกนั้นก่ะ โซฟาก่ะ โซฟา โซฟาลองเขาลืบ เดี๋ยวเขาลืบลอง ถ้าจะเอิ้นทักทายอาจ๋ารย์สมัครก็กั๋วเปิ้น อาจ๋ารย์บางเรื่องโซฟาเขาลืบ อาจ๋ารย์เฮานั่งหั้นคนเดียว นั่ง โอ้ นอกค่ะ นั่งนอกตี้ระเบียงน่ะก่ะ ก่ะ ถ้าไปขึ้นไปบันไดไปนะ แม่น้องแถบอกว่า เนี่ย ปี้พร อันเนี้ย พระครูสมุห์วิสุวัฒน์มานั่งเนี่ย นั่งเนี่ย เออ เฮาก็ไปกราบไปไหว้พระอาจ๋ารย์ก่ะ ก็ตอนแรกก็จะมา หลวงพ่อเรียก ไปไหน ไปไหน ไปบ้านน้าใหม่นั่นน่ะ มานี่ก่อน มาเอาเครื่องเสียงก่อนน่ะ ครับ แล้วว่า ตุ๊หนุ่มก็จะไปแหมคัน แต่ว่าหาเซาะโชเฟอร์ยังบ่ได้ แล้วก็ให้นางจินขับไปส่ง แล้วก็ผมอาจจะไม่ไปอะ เดี๋ยวติดงานอยู่วัดอยู่ เดี๋ยวสักกำ สักกำมา อาจ๋ารย์สมัคร เดี๋ยว สักกำนางจินจะส่ง สักกำ เออ ตุ๊ลุงหนุ่มก็เซาะพลขับเนาะ ใผขับมา ให้ลุงนั่นน่ะ ลุง เสื้อขาวนั่นเหรอ ลุงเนี่ย ตี้ตั๋วเล็กนี่มันกะ อาจ๋ารย์สมัคร อันน้อยๆ น่ะ นั่นยังบ่หันชาวบ้านนะ เห็นแต่ตุ๊ลุงหนุ่มกับตุ๊เจวันน่ะ ชาวบ้านน่าจะอยู่ห้องครัวนั่นก็ ช่วยทำกับข้าวนั่นก็ เขาชื่ออะไรนะ ชื่ออินทรหรือไงไม่รู้นะ ตี้นั่นน่ะ เขายังทำบุญผ้าป่าไปในนั้น 40 บาทนะ ตี้ก่อนจดเอาไว้ อ๋อ ชื่อลุงยศตี้ขับรถตุ๊ลุงหนุ่มนะ นั่นน่ะ ไม่รู้แต่ เห็นเขียนในนั้นนี่ เขียนใน กระดาษ มันจะมีสองคนน่ะ ตี้ฮอมอะ อันนั้นตี้มากับน้องพร เออ ใจ้ ใจ้ ปี้พร ป้าพรนั่นคน ชื่อสุภาพรเนี่ย จ้ะ แล้วก็ ตอนแรกตี้ฮู้แล้วว่ามาตวยอะ อ๋อ ป้าดามาเลย ก็หันป้าดาจะไปไหนอะ จะไปทานผ้าป่าดอนตาล อ้าว ได้ไปตวยคน นี่ แต่งตั๋วมาเลยอะ ดีแล้วนั่นน่ะ บุญเขาน่ะ จ้ะ เออ ใจ๋ถึงแล้วล่ะ บุญ เออ ลูกเปิ้นไปอยู่ออสเตรเลียเนี่ย อ๋อ อาทิตย์หน้ามาทำวีซ่าต่อ นี่ ว่านะ จะปิ๊กไปอยู่ ผู้หญิงผู้ชายน้องพร ผู้หญิงเจ้า น้องแก้วเจ้า เขามีแฟนหรือยัง ยังอะเจ้า ไม่รู้เขาอยู่ทวีปไหน ไม่รู้นะ นั่นน่ะก็ลืมถามว่าอยู่รัฐหยังเนี่ย นั่นน่ะ มันจะเป็น เออ บ่ได้ถามเปิ้นสักกำเจ้า ดีนะ ที่โน่นอะไรก็แพงหมดอะทุกคน เจ้า แพงหมดเนาะ อย่างเรียนนะ แต่ก็ถ้าคนประหยัดก็ดี ของทุกอย่างแพงทุกอย่าง เจ้า แต่ถ้าก๋วยเตี๋ยวเนี่ย มัน ถ้าบ้านเรามันจะ 150 บาทนี่นะ แต่ชามมันใหญ่นะ น้องพรกินได้สองคนก็ โอ้ ตอนที่ เจ้า ก่อนไปแต่งงานลูกนั่นนะ ครับ กินสองคนกับป้านกอะ ก๋วยเตี๋ยว เจ้า ชามใหญ่ ก๋วยเตี๋ยวแบบ อัน ไปร้านอาหารไทยอะ เจ้า ก๋วยเตี๋ยวแบบไทยนั่นเนาะ ถ้วยมันใหญ่อะ กินได้สองคนอะ มันแพง แต่มันได้เยอะ เจ้า แต่บางอย่างก็แพงจนเกิน อย่างเด็กเรียนหนังสือนี่เหอะ เจ้า หลานน่ะ ตี้อัน บางทีก็เอาไปเรียนกีฬาเนาะ เจ้า วันจ้ะ ไปว่ายน้ำมั่ง เรียนกีฬาอะหยังมั่ง เขาคิดเป๋นชั่วโมงอะ มันหลายดอลน่ะ ถ้าคิดเป๋นบ้านเรา 3,000 บาทนะลุงพร ถ้า เจ้า เป๋นบ้านเขา เขาก็คงเหมือนถูกเนาะ เจ้า ถ้าเป๋นบ้านเราก็แพงอะ แต่เขาก็ทำไปแบบนั้น เพราะว่าก็มันเหมือนกันทุกคนเนี่ย แล้วเก็บภาษีก็แพงนะ เออ เอาไว้ให้ใช้ตอนปลดเกษียณถ้า 60 แล้ว อย่างพ่อแม่ของอันลูกเขยอันพี่กรณ์นั่นนะ จ้ะ อายุ 60 แล้วเขาปลดเกษียณนี่นะ เขาได้เงินนั้นนะ เขาเวนคืนมาให้ จะไปเที่ยวประเทศไหนก็ไปได้หมดเป็นเดือนๆ จ้ะ ตี้เขาเก็บภาษีอะ ภาษีแพงอะเนาะ ภาษีแพง แต่เขาเอาไว้ให้ตอนใช้ตอนแก่ ไม่เหมือนบ้านเรา ลุงพร เก็บภาษีไปมันจะได้คืนให้เรา ต้องบริษัทใหญ่ๆ เขาถึงจะได้ภาษีคืน ถ้าไปขอนะ ขอคืนถึงจะได้ ถ้าไม่ขอคืนก็ไม่ได้ แต่อันนั้นถึงเวลาเขาตามกำหนดไปเป๊ะของเขาเลยนะ จ้ะ อ่ะ จะทำกับข้าวหรือว่าจะทำของหวาน ถามคำถามก่อน อ่ะ แล้วแต่ เออ แล้วแต่ พุทธประวัติ นางปุณณทาสีเข้าใจว่าพระมหาบุรุษเป็นใคร ก พุทธเจ้า ข เทวดา ค พระพรหม ง พระนารายณ์ นางปุณณทาสีเข้าใจว่าพระมหาบุรุษเป็นใคร ก พุทธเจ้า ข เทวดา ค พระพรหม ง พระนารายณ์ พี่กรณ์ตอบข้อขอไข่ เทวดา แล้วพี่กรณ์เอาขอควายปะ เอาพระพรหมดีกว่า ไอ้หนุ่ยเอาข้อไหน 053-226-0589 เข้ามาได้เลยเนอะ พี่ตอง พี่ตองหลับหรือยัง ไม่มีเพลงหลับไปแล้วมั้ง ข้อกอไก่ครับ กอไก่กงก นาง นางหยังก็ นางกุณฑสี คนใช้ของอันนั้นน่ะ ตี้ก่อนเอา ขอไข่แน่แหละ เจ้า ใช่ เขาคิดว่าเป็นเทวดา เจ้า อ่ะ ไอ้นึก ไอ้นึก ขอไข่ ต่อมา เอาบุญมาเผื่อเด้อ เดี๋ยวก่อน นางหยังก็ ปุณณภาสี ปุณณภาสี เจ้า กอไก่คือหยัง พระพุทธเจ้า ขอไข่เทวดา คอควายพระพรหม งองูพระนารายณ์ เอกนะ เจ้า จ้ะ น้องเอากอไก่ หมอไปก่อนเอาขอไข่ ตัวอะ จ้ะ ขอไข่เหมือนกัน ตัวไอ้หนุ่ยละขอไข่ อะหยัง ไอ้หนุ่ยเอากอไก่อี้ ครับ ไอ้นึกหลับหรือยัง เอาบุญผ้าป่ามาฝากเน้อ ม่วนขนาด ก่อนปู้นนะ กอไก่นะ เหรอ อ๋อ ตี้น้องบ่ได้ฟังที เฮากำลังเมาทาวัสลีนอยู่ เออ โอ้ คุณประภาส คุณประภาสได้ยินหลับ เลย สังโฆ เมามันทาวัสลีนอยู่เนี่ย โค ธัมโม สังโฆ ฮัลโหล ฮัลโหล ไอ้อะ เฮานะ ใค่นาเฮาอะ เอ้ย จื้อหยังก็เฮานะ ไอ้หนุ่ย มันบอกว่า มันมาขอเบอร์บอกจื้อ เอาเฮาแล้วก่ะ แล้วค่ะ ไปมาเลยอะ มีรายงานจื้อลง รายงานเตื้อเดียวป้องกะ เฮาอะ จื้อหยังว่ามาแหละ ก็เฮานั่นนะ จ๋ำได้ก่ะ ใผเป๋นเฮา เฮา เฮามันเป๋นใผ แล้วก็เฮานั่นก็ เฮา เฮา แม่ว่าได เฮานะก่ะ ก็มีปลาไปตี้ไหนวะเนาะ อ้อ กิ๋นนี่ล่ะ เอ้ย เอา ว่าแกแล้วก็เอ็นดูแกนะ ลุมเปิ้นละไป ลุบลับ ลุบลับ ก็ถามว่า ไอ้มันแท้ตัวยังบ่มากิ๋นข้าว เออ จะเป๋นขโยมพระอาจารย์วะ นอน เป๋นขโยมพระอาจารย์ พระอาจารย์ต้องกิ๋นเด้ เออ พระอาจารย์สมัครมีหั้นไง ว่าเดี๋ยวจะเป๋นขโยม เพราะว่าแม่เขาลาบอันนั้นไปไว้นั่นน่ะ มันก็ มัน มันก็หนุ่ม ตู้หนุ่มลุกไปก่อน หมายว่า เปิ้นตี๋กลองแหละ มันเตียวมันดุมๆ เอ้า ตี๋กลองเด้อ พิสมัยเปิ้นสั่งมานะ จักเชฟอะ โอ้ย ยังตี๋ตั้งเร็ว เปิ้นบ่หื้อตี๋ เปิ้นบ่หื้อตี๋ ตี๋กลองเด้อ พิสมัยเปิ้นสั่งมานะ ดู โอ้ย สั่งงานไว้แล้วเหรอ ไอ้หนุ่ย ไอ้หนุ่ย วันนี้ถ้าจะกิ๋นลาบก้า เดี๋ยวหลับไปแล้วก้า มาโทรหา เออ อิ่มแล้วก่ะ ปิ๊กบ้านแล้วก่ะ แฟนพันธุ์แท้ว่า พี่กรณ์ แฟนพันธุ์แท้ว่า โอ้ กิ๋นข้าวบอนน่ะ อิ่ม ลาบน่ะ เออ อิ่มเข้าไปวะล่ะ เอาเปิ้นมาเล่าออกอากาศ ลำ กิ๋น ว่าปิ๊กบ้านละ กิ๋นแล้ว เออ กิ๋นแล้ว ครับ จะปิ๊กบ้านแล้ว โห ไปตานด้วยกั๋นกะ กิ๋นแล้วจะปิ๊กอ่ะ เออ ปิ๊กอ่ะ ปิ๊กอ่ะ เออ เที่ยงแล้วนี่ เดี๋ยวไปเยียะก๋านอยู่ เออเหรอ ตลกเดี๋ยว กิ๋นแล้ว อ้าว โอ้ย อ้าว คนใดครับ เชิญเลยครับ เมาเฮฮาปาระนะเด้อ เอาว่าไงว่า พอเห็นเขา พี่กรณ์ ผมแฟนพันธุ์แท้ครับ เออ เออ เขาว่าเล่นแกก็นี่คือก็เอ็นดูแกนะคะ ว่า เออ ทำอยู่ตรงไหนแต่ว่า ตัวเขาอยู่ตรงไหนแต่ บ่บอกเลยว่า เออ เดี๋ยวจะไปเซาะหาตามนั้นน่ะ ถามว่า อันผีบ้าที่ห้อยพระคำนักๆ อยู่ที่ไหน ว่าเขาผีบ้า เฮาก็ผาบี้เหมือนกัน อาจารย์สมัคร ปิ้งหมด นักหมดแล้วก้า เลย นอนกิ้งไปกิ้งมาเลยก้า ไอ้พงษ์ไอ้เพิงหลับไปหมดแล้วก้า ไม่มาผ่องนี่ป้าโค่นสักกำหรอก ตอนเอราวัณให้ยุบละ ยุบเลยอะ เนาะ มันผ่อนน่ะ วันค่ำเหรอ หลับไปนอนคืนสิ เมื่อเจ๊าวันค่ำมันนิ่มผิวนี่ เปิ้นว่าใด พี่พรเปิ้นว่า โอ้ ถ้ามาคนเดียวถ้าจ๋ำไหว หลงแน่ เปิ้นบอกแล้วว่ารถมันมาบ่เถิง เออ จะดื้อดึงจะมาคนเดียวอยู่ เขาต้องบอกแล้ว รอหน่อยพร อู้เรา รถไฟฟ้า รถไฟฟ้าจะเข้าดอนตันละ ไอ้หนุ่ยนะก้า อยู่ใก้ น่าจะไปรับแก ก้า ก้าเอาขี่รถเนี่ย พอโทรมาอย่างงี้ อย่างงี้ เอาพวกมาซ้อนเลย ตาย มันบ่หนักเต้าใดหรอก ตั๋วมันน้อยเดียวบ่ได้ ได้ อีปะถ้อย หูยปะถ้อย เดือดร้อนก่อ อัน จะเล่นปี้พรเนาะ ปี้พรมาเถิง มา เอารออาจ๋ารย์สมัครอะ ปรบมือใส่อาจ๋ารย์สมัครกา เวลาอาจ๋ารย์สมัครมาฮับอะ ใจ้ อาจ๋ารย์สมัคร อ่ะ ปี้พรก็ยืนรอตี้อันศาลเจ้าพ่อนาคอะ จ๊างเผือกแค่ไหนนี่ เปิ้นว่านะ ปรบมือก่ะ ไปดูแวด แวด อันพระ แวดจ๊างเผือกแล้วเหรอ ไปเอา ไปหาแวดจ๊างเผือกแล้ว อ้าว เลี้ยวไปเลี้ยวมาอยู่ฝั่งนู้นเหรอ ฝั่งตะวันตกนู่นน่ะ อ๋อ เจ้า แล้วอาจ๋ารย์สมัครโก๊งรถมา เอ๊ะ เดี๋ยวเปิ้นว่านะเจ้า บ่โก๊ง ก็ไปตามไอ้แม่พรน่ะ อ๋อ เจ้า ไปตามแล้วก็มันติดไฟแดงพอดีมั้ง แล้วรถมันก็วิ่ง ค่อยๆ วิ่งมา ค่อยๆ ไหลมาแล้วก็เลยเอามือแตะ เอามือห้ำผ้าแตะไว้ ห้ำผ้ามือแตะไว้ แล้วก็ให้คนเฒ่าไปก่อนนะกะ แต่แม่ปอนก็ล่นมานะ จ้ะ เดินอุ้ยอ้ายอุ้ยอ้ายนะ เดินข้ามถนนมาเลยครับ ก็บอกแล้วนะว่าให้รออยู่กับมันช้างเผือกนั่น ก็หาแถวตีนช้างก็บ่ปะ หาตีนซ้าย ตีนขวา ดูหลังช้างก็บ่มีสักอย่าง ใช้โทรศัพท์โทร โทรก็บ่รับ เสียงรถดังมั้ง เออ รถดัง จ้ะ เสียงรถไปรถมาก็ดังเยอะอยู่แล้ว ยิ่งหูไม่หู อย่างงี้ ให้ดีไม่ยินหรอก เห็นหู ก็ได้ยิน หูน่าจะติดเครื่องด้วยมั้ง มีเครื่องอะไรไม่รู้อยู่ในหู อันนั้นเครื่องช่วยฟังนะคะอาจารย์ ช่วยฟังเวลาอัน ถ้าไม่ค่อยได้ยินน่ะ ก็จะเป็นเครื่องที่อัน บอกว่ายายใส่ชุดขาวเด้อ เป็นเครื่องช่วยหูฟังกะ ช่วยฟังเสียงกะ ใช่ค่ะ แต่ก่อนเนี้ยแม่ ก่อนนั้น อันน้องก็จะเอามาใส่ให้ แม่ว่า ไม่เอาหรอก มันไม่ได้ยินอะไรเลย ก็บอกนะ มันก็จะดังอื้อๆ แม่ก็ไม่เอานะ แต่ตอนแม่อายุเกือบ 100 แม่ต้องพูดดังๆ แม่ถึงจะได้ยิน เขาก็อายุเยอะเนาะ เออ อายุเยอะมันต้องอั้นน่ะ ปู่ก็อั้นน่ะ ต้องอู้ดังกว่าเปิ้น จ้ะ อู้ดังใช่ไหม อ่ะ เฉลย จ้ะ เฉลย นางปุณณทาสีเข้าใจว่าพระมหาบุรุษเป็นเทวดา ขอไข่ ขอไข่ ขอไข่ในเล้า ขอขวดไปอยู่บ้านไอ้นึกของเรา เออ วันนี้ฝนตกนี่ถ้าจะร่มเย็นแล้วนะเนาะ ครับ ไปหาแม่เนาะ วันนี้ไอ้นึกอะ เนาะ เนาะ เออ ไปเตื้อ เงินเดือนออกเตื้อ วันนี้ก็รอวันที่ 1 อยู่ อู้เถิงเงินเดือนบ่ออก พี่กรณ์เงินเดือนก็ยังบ่ออกนะ เอางบประมาณใหม่ ผอ. ให้ยืมสตางค์มาใช้ก่อนนะ วันนี้ก็ไปจ่ายกั๋นแล้วลอลุงหนุ่ย ครับ ได้แล้ววันนั้นคนรถนัก ขอโต้ษ โอ้โห เขามาจ่ายนี่ล่ะ คนละกึ่งนี่ล่ะ โอ้ จ้ะ ไอ้หนุ่ยมันจะได้เขาแล้วคนละกึ่ง ไอ้หนุ่ยได้ 300 ตั๋วเขาแล้ว จ้างเขาไม่ได้ ได้ 1,100 กับ 50 กั๋น ลุงหนุ่ยอะ ครับ จ้ะ ครับ เดี๋ยวเหรอ ครับ ได้เอากาแฟมาเป๋นตั้งๆ ก่อ ครับ บอกหมองนะ บอกหมอง ลมบ่ดีมาเมินแล้วเนาะ ได้น้อยเนาะ ไม่ได้ บอกหมองนะ เต็มตี้ เต็มตี้อะ เดี๋ยวก่อน เดี๋ยวก่อน บ้านเฮาจะบอกหมอง เนาะ บ้านเขาได้หลายคนแล้ว ไอ้หนุ่ยจะบอกหมอง เขาจะบอกหื้อ เนาะ ของเดียวหรอ หมดปีการนันวาละเนาะ เอาคนละเกิ่งคนนักอะ รถก็นัก โอ้ เชียงใหม่เลย นี่ได้เลขนะ ก็เต้า โอ้ นักนะ จ้ะ ตลาดเกิดก็นักนะ คือครัวซึ่งได้หมดอะ เนาะ มันมีกาดนี่นะหรอ คนละเกิ่ง อันตี้ ข้าวก็มี สติ๊กเกอร์ยังไว้ก็สามารถซื้อได้ ครับ กับข้งกับข้าวได้หมดอะ เนี่ย ปรับได้หมดหรอ จ้ะ ได้จ้ะ ครับ มีอันป้ายแสดงสินค้าน่ะ คนละครึ่ง ลูกไปก่อน ไปจองข้าวสารไว้แล้วกระสอบ มาแล้วเหรอ ยัง มันต้องคอยให้ครบก่อน อย่าง ครับ สมมุติว่ามันข้าวสารกระสอบละ 1,200 ใช่ไหม วันนี้มันไปกดไว้ละ พรุ่งนี้ก็ไปกดไป หอมไว้พอถึง อันนี้มันต้องคนรู้จักด้วยนะ ครับ มันก็เอาไป วันนี้มันกดละ 200 ก็เท่ากับสี่ มันกดอีกวันหนึ่ง 200 ก็เท่ากับสี่เป็นแปดเนาะ ครับ มันกดสามรอบอะ มันถึงจะได้ ก็ดีอะ เออ มีนิทานเล่า เดี๋ยวนิทาน โอ้ เดี๋ยวค่ะ กำถามอาจ๋ารย์สมัครก่ำลังได้ข้อเดียว เออ ลืมไปละ เดี๋ยวฟังลัดคิวจ้ะ เออ คิวเอีย ไอ้หนุ่ย วิชาเบญจศีล เบญจธรรม ถามว่า ขายของออนไลน์ แต่ส่งของไม่ตรงปก เป็นโจรกรรมประเภทใด ก ปลอม ข ลวง ค ลัก ง ปล้น ขายของออนไลน์และส่งของไม่ตรงปก เป็นโจรกรรมประเภทใด ก ปลอม ข ลวง ค ลัก ง ปล้น กอไก่อะไรนะ ขอไข่ กอไก่อะไรนะ ลวง ลวง ขอไข่ ปลอม กอไก่ ปลอม ทำไมอะ ขอไข่ ไม่หน่อย เอาขอไข่ ตานก๋วย ไปตู้ก่อนอีกละ อ้าว โอ้ ตอนนี้มีเนาะ อ่ะ มิจฉาชีพกับนั่นน่ะเนาะ แก๊งอะหยัง โปรแกรมเมอร์อะหยังนะ โอ้ เห็นต่างประเทศเอาแต๊เนาะ อยู่กั๋นเป๋นตึกเป๋นอันนี้เลยนะ สตง อะ วิ่งล่นกั๋นอะ ตำรวจยับก้า ไล่ยับก้า ข้ามห้วยข้ามหนองมาก็มีอะ จุ หลอกลวง จุคนเฒ่าคนแก่ จุโอน จุกด จุให้กรอก จุให้ข้อมูล จุให้กดลิงก์อะ เงิน ครับ เงินเก็บเงินฝากมา ตลอดชีวิตอะเนาะ หายแซบ หายแซบนะ เดี๋ยวเนี่ย เก่งนะ แบงค์ มีแบงค์จ้วยยังบ่ได้อะเนาะ เครื่องเขาเป๋น มีเป๋นแล็บเป๋นแล็บอะ เครื่องโทรศัพท์ เครื่องคอม เครื่องสปาร์ตอะ นึ่งมีโทรศัพท์สามเครื่อง สี่เครื่อง คนเห็นทำอะหยังอะ ทำแต้ม ทำไม่ได้ต๋ามกำหนดก็เห็นทำลายก็มีนะ ใช่ เอาไฟช็อต เอา โอ้ นำ โอ้ เอ็นดูแต๊ๆ เนาะ ก็ทรมานอะเนาะ ทรมานกะไปอันนั้นเนาะ บางคนก็ลองไปนะ บางคนก็ตั้งใจ๋ไปทำงานกะ คนก็เต็มใจ๋ไป บางคนก็โดนหลอกไปนะ เงินเดือนดี ก็จริงๆ เขายังไม่คิดว่าไปนั้นน่ะ อันนี้ก็มีเรื่องแบบนี้แล้วเนาะ แล้วไปก็จะเอาเงินเดือนที่ไหนแพงๆ เห็นเขาดูกันในอันเนี้ย อันพวกอัน ตี้หนูพวกใครเขาดูกัน บางเตื้อเขาไล่จับกันเนาะ โดดลงมาจากข้างบนอะ แข้งขาหักนะ โอ้ หนีอะ ผู้หญิงทั้งนั้น ไม่รู้จะไปทำทำไม ตกลงมาใส่ตี้ตำรวจตี้มันคอยดูแลบ่หื้อคนหนีอะเนาะ จ้ะ มันมีแคมป์มาหั้นน่ะ โอ้ เป๋นน่าเอ็นดูขนาดเลย โอ้ ทรมานเนาะ โดดลงมา มันโดด เปิ้นจะโดดคนเดียวหรือว่ามีคนบังคับ หื้อฮู้เนี่ย พี่กรณ์ ไม่รู้ แต่เห็นโดดลงมา เออ เขาดูกันนะ พี่กรณ์มันก็อยากดูหรอก เขาทำอะไรกันตรงไหนก็ไม่อยากดู ได้ฟังแต่ในวิทยุนี่ โทรทัศน์พี่กรณ์ก็ยังไม่ดูเลย เดี๋ยวเนี้ยโทรทัศน์ก็ไม่ดู ไม่อยาก จ้างตำรวจอะ จ้างตำรวจหื้อดูแล บ่หื้อใผได้เล็ดลอดออกมาอะ เออ น่ากลัวเนาะ ไปอยู่อั้นโดนขัง โดนเนี่ย โอ้ เฉลย เฉลยข้อนี้ก่อน จ้า เฉลยข้อนี้ถูกก่อ ขายของออนไลน์แต่ส่งของไม่ตรงปก เป็นโจรกรรมประเภทลวง ข ไข่ ถูกต้อง ถูกต้อง สักข้อ ก็เดี๋ยวเฮาไปอย่างอื่น วิชาเบญจศีลเบญจธรรม ข้อที่ 3 ข้อใดเป็นการประกอบอาชีพทุจริต ที่เกิดจากทรัพย์ของตน ก เลี่ยงภาษี ข บุกรุกป่า ค รับสินบน ง รับส่วย ข้อใดเป็นการประกอบอาชีพทุจริต ที่เกิดจากทรัพย์ของตน ก เลี่ยงภาษี ข บุกรุกป่า ค รับสินบน ง รับส่วย โอ้ อันนี้เฮาถ้าตอบดีก็ง่าย ง่ายเนี่ย ไม่รู้พี่กรณ์เดาเอา พี่กรณ์เอาข้อ ก ไก่ ไม่ง่าย ข้อ ก ไก่นั่นแหละ อ่ะ ตาโขย มันง่ายมากเลย เอ้ย เออ ข้ออื่นมันมีละ ก็เดี๋ยวให้ไปเที่ยวแล้วเนาะ อากาศเย็น อากาศเย็นหลับหมดแล้วเนาะ สลบสลายอะค่ะ วันนี้หลับ 5 ทุ่มกันใช่ไหม กี่โมงแล้วเนี่ย 5 ทุ่ม 10 นาทีเนาะ 5 ทุ่มปลายแล้ว อ้าว เฉลย หลวงพ่อก็หลับอะ เออ หลับก่อนหลวงพ่อ พ่อหลับ เออ หลวงพ่อหลับก่อน ข้าน้อยก็หลับ หลับ เดี๋ยว การตื่นมา อ้าว หายไปไหนกันหมดเนี่ย เออ จบก่อนรายการเนี่ย ปุ๊บๆ อ่ะ จบยัง ยัง ข้อใดเป็นการประกอบอาชีพผู้จริตเกิดจากทรัพย์ของตน เฉลยเลยกะ นั่นแหละ ก็คือมันง่ายมากอะ เฉลยเลยกะ คนตางบ้านยังบ่โทรมานี่ ครับ หลับแล้ว คนบ้านแท้กลัวฟ้าฮ้องกะ ครับ เออ ครับ จอมโวยวายก็หลับละ กลัวฟ้าฮ้อง อย่าง จอมโวยวาย เขากินอิ่ม เขาเลยหลับไปเนี่ย แม่จันดาว่า นี่จัดรายการก็ข้า มาใครเก็บ จับกะ จับสิ โอ้ มาห้องเรา อันแม่เพนน่ะ แม่เพนเล่นตอบคนเดียวอะ หัวคนเดียวตอบคนเดียวอะ แล้วใผไปฮู้ตวยเนาะ เออ ไอ้หนุ่ยมีเจื้อมาติกาวันนี้ ครับ เอาบ่ เอาบ่ เอาเลย อะไร เอาบ่ เอาเลย ไอ้มีห้อง เอาเต๊อะ ไอ้หนุ่ยเอาก่อน อ่ะ เตี้ยไปหาหมอ ปาเมียไปหาหมอ ไปปรึกษาหมอว่า หมอครับ เมียผมเนี่ยมันชอบเจ็บต๊องก๋ำมะแลงอะ ชอบเจ็บต๊องต๋อนเย็นน่ะ หมอก็ว่า เออ มันชอบครับ มันชอบ มันจะมาหาผมทำไมอีกหรอ แต่มันชอบอยู่แล้ว มาหาผมทำไมอีกหรอ หมอนี่ก็เข้าใจ ตาน้องปิ๊ก หมอโรมบดี ฮะ หมอนี่ก็ไม่เข้าใจเลย หมอนี่เป๋นโรคประสาทจ้ะ ถ้ามันชอบมันจะมาหาหมอทำไม หมอเป๋นหมอสวนปรุง โอ้ย มาหาหมอพิซซี่อยู่ลูก ว่าหมอ หมอครับ เมียผมชอบเจ็บต๊องมะแลง เออ วกหรือว่าพ่อแน่ ก็มันชอบนะ มาหาผมทำไม หมอมันอยู่ไก๋มันหน่อย ก็มันอยู่ใก้หมอคืบนี่ โดนแน่ โอวาแป้เนาะ นิดๆ หน่อยๆ จบไปแล้วเนาะ ตอบหน้าหมอ นะครับ นี่ก็ นั้น นั่น เขานั่งเข้ากั๋น คุณนะ เตียวไก๋หน้าบ้านเขา มาวันไหน เออ โอ้ โอ้ ข้าไปโฮงยามาบ่าเดี่ยวนี้ก็ ไปยาหมอ เออ โอ้ มันเจ็บหลายอย่างว่ะ เจ็บอย่างว่าเบื่อ หมอว่าได้กะ ว่าได้กะ มาฮ้องกู มาฮ้องกู ลุงว่า กูหนุ่ม ว่าจะกูแก่ อีลุงอะ ลุง อีลุง เป๋นอะไรมา โอ้ กูเจ็บอกเจ็บใจ๋ ถ้าคนอื่นเนี่ย คนพ่อ คนแม่ ถ้าเฮาแล้ว อีลุง มันถ้าจะผอมเหลือก้ากระดูกอะ เออ เจ็บ ปูนานนะ นี่นะ เอาผ้าพันคอหลบนะ สะพายถุงนะ ถ้าหมอลุงเจ็บอกเจ็บใจ๋อะ โอ้ แล้วว่าเจ็บนั่นเจ็บนี่บ่ไหวสักกำ มักมีก่อเตี้ย ลองมีก่อ มีก่อมี ลุก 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 พระน้อย ไปบ้านละไหม นิมนต์ละไหม นิมนต์ปี๋นึ่งละ ค่ะ ข้าน้อย อ้าว ผมจะไปกุมบาตรอยู่อะ เกือบบ่ตันแล้วเนาะ หลับเป๋นแถว หลับเป๋นแถว ปิ๊กมาวัด อ้าว หลับ ปิดฟืนปิดไฟ เลยเก็บโทรศัพท์ไว้เนาะ เดี๋ยวกลัวลุกมาเล่นแหมเนาะ แล้ววันนี้ก็จะลองไปสวดมนต์เนาะ สวดธรรมสถาน สวดทุกวันอาทิตย์ พระครูสมุทรเตเชษฐ์นำเนาะ ดี ดี ท่านธรรมะ เข้าไปเถอะ กลัวเขากำลังจำ เพราะนั้นแท้ว่า อ้อ เป๋นหยังวันอาทิตย์สวดมนต์อะ เมื่อกี้มันตัด เจียมเปิดโรงเรียนพ่อง เจียม โทรศัพท์นะคะ อาจารย์สมัคร ฮะ ถ้าเขาจะดูอะไรให้เขาดูเป็นเวลานะคะ เพราะว่าสายตานะ ถ้าไปจ้องที่โทรศัพท์มากๆ อะ ไปเพ่งอยู่นะ โอ้ จ้า ต้องเก็บเนาะ จ้า 3 ทุ่มให้เก็บไว้เนาะ จ้า อันให้เขาดูเป็นเวลา ก็เณรน้อยได้อยู่ เณรใหญ่ก็ท่านโตแล้วเนาะ ใช่ เณรใหญ่นั่นเขา บอกเขา เขาจะไม่ค่อยอันนี้เท่าไหร่ ตอนนี้เขายังน้อยอยู่ บอกเขาได้อยู่ ตัวน้อยบอกได้ บอกง่าย จ้ะ บอกง่าย แต่ต้องเริ่มบอกเขาแล้วจ้ะ ต๋านี่ติดอยู่โทรศัพท์นั่นแหละ ใช่ เรียนรู้ตั้งแต่เด็กๆ เหมือนกับหลาน หลานของเพื่อนที่อยู่กรุงเทพฯ 4 ขวบนะพี่กรณ์ จ้ะ เขาถามไม่เล่นนานนะ เขาจะถามยายว่า ถึง 5 นาทีหรือยัง 5 นาทีก็จะเก็บละ เดี๋ยวสายตาจะเสีย ก็ดีนะ เนี่ย เออ เนี่ย เขาให้เล่นเป็นเวลา ไม่ใช่ว่าไม่ให้เล่นเลย แต่อย่างนี้เขาค่อนข้างโตแล้วนะ เมื่อประมาณสักครึ่งชั่วโมงอะไรนี่ได้อยู่ เพราะว่ามันแสง แต่ว่าที่ของเณรปีโป้ปีโดเนี่ย เขาน่าจะอ่านหนังสือออกละเนาะ คิดว่าน่าจะปีโป้เก่งกว่า ฮะ ปีโป้เก่งกว่าคนน้อง เออ เก่งกว่า แล้ววันเนี้ย คนที่ให้ปันศีลน่ะ ใคร เณรลีโดคนน้อง นั่นไง คนที่เล่านิทานน่ะเหรออาจ๋ารย์ เขาเล่านิทานน่ะ เนี่ย เขามี เขา คือเขากล้าแสดงออก คนเนี้ยนะ กล้าแสดงออก ก็ดีแล้วเนาะ แยงออก เออ ใช่ ดีแล้ว ไปเนาะ ถ้าเป็นบางคนเนี่ย เด็กบางคนจะไม่เอานะ โยนไมค์ทิ้งอ่ะ เออ กลัววิ่งหนี อ๋อ ก็ระดับอาจารย์ยังปันศีลผิดเลย ทำได้ เออ อ๋อ ลืมก็ ไม่ได้ ระดับอาจารย์สมัครอะ ปันศีลข้อ 3 ผิดอะ นานหลายปีละ เอาศีล 10 มา ตอนนั้นนะ มาปัน ศีลเณรน้อย เอา ไอ้หนุ่ย เจื้อหมดอะกะ เจื้อ เอามา อาจารย์สมัครจบแล้ว เจื้อเณรน้อยบิณฑบาต แล้ว เจื้อนี่ นี่ก็พวกแม่ก๊าขายหมา อ๋อ จ้ะ ก๊าขายหมา ขายหมาน้อยนะ ก่อนเปิ้นบ่มีกฎหมายเตื้อหรอก ขายหมาน้อยนะ ใส่ซ้าใหม่อะ ใส่เปียด สองจัน ขายต้าแปก่อนนี่นะ จ้ะ นะครับ ต้าแป ฝรั่งเตียวมาหรอก ฝรั่งมีอะไรเตียวมา เตียวมาหยุดตี้นั่น แม่ก๊าขายหมา ก๊าขายหมาว่า ข้าพเจ้าเนี่ย หมามันได้ 3 เดือน 2 เดือน 3 เดือนแล้วเจ้า ฝรั่งมันก็หยุด ฝรั่งถามเมีย ไปขายหมา ถามเมีย How much แม่ก๊ามันกลัวบ่ได้ขาย โอ้ แม่มันเห่าดี บ่ต้องมัดอะ ร้อง เดี๋ยวแม่มันเห่าดีขนาดนั้น บ่ต้องมัดละนะ ฝรั่งถามผัวเมียว่า How much 2 เดือน 3 เดือนนะ มันจะใหญ่ละ ถ้าเฮาเอามาสักหมอกเดือนป๋ายอะ ครับ มันจะเหมาะ ถามเมีย How much เอาไปถามราคาเท่าใดเนาะ ก๊ามันกลัวบ่ได้ขาย บ่ต้องมัดอะนะ บ่ต้องเห่า โอ้ บ่ต้องมัดอะ มันเห่าแม่มัน โอ้ ผมได้ขาย เห่าดีต๋ายมันก็กั๋วเนาะ ผมได้ขายหมา ถามแฟนว่า How much อะไรเนาะ ราคาเท่าใดเนาะ อ้อ บ่ต้องมัดอะนะ ก็เลยเห่าดีขนาดอะ แล้วเรื่องหมา จะมีบ้านเนี่ย เอาป้ากั๋นเอาหมาไปขาย แต่บ่ใจ้บ้านน้องเน่อ เออ แต่นั้นบ้านน้องบ่ได้เลี้ยงหมาจ้ะ มีบ้านคนฮู้จักเดียวกั๋นเนี่ย หมาเกิดหลายตั๋ว เออ เกิดหลายตั๋ว ทีนี้เกิดมา มันต๋าแตกแล้ว มันก็มองน่าฮักเนาะ มองน่าฮัก สี่ห้าตั๋ว เขาก็ปากั๋นว่า เอาไปขายตี้ต้าแปไปเหีย เหมือนยายหนุ่ยว่านะ โอ้ ปากหั้นเนาะ ใส่รถยนต์ไปละ ไปขายนั่งขาย ใผมาก็มาแยงมาผ่อ ป้นผ่อหมาออก ป้นก็ต้องผ่อออกเนาะ เออ หมาเมือง หมาแบบไหนอะ หมา บ่ใจ้หมาพันธุ์นะ เขาว่าหมาพันธุ์เนี่ย บอก เออ เขาว่าหมาพันธุ์เนี่ย เออ เขาผ่อกำเดียว เขาก็เตียวไปเสีย เขาว่าจุ๊ผ่อจั้นเมินน่ะ ผ่อกำเดียวก็ เขาก็ ฮู้สึกว่าได้ขายไปตั๋ว ตั๋ว 500 หมอนั่น เอาไปตั๋ว 500 บาท เนี่ย เอาหมาไปขายได้ตั๋ว เอาไปห้าตั๋วกั๋นนะ ถ้าได้ตั๋ว 500 500 นี่ก็จะขายหมดอะจ้ะ มันมีใผเอาอะ เนี่ย มีคนฮู้จักกั๋นนะ ถ้าคนตี้ผ่อหมาออกอะเนาะ ถึงแม้จะเป๋นหมาน้อยเนาะ จะผ่อออกเนาะ เดี๋ยวใหญ่มา จะว่า หมางามไม่งามเหง้าเนี่ยนะ น้องแงะ น้องแงะ ถ้ามันน่าฮักนะ อยู่กับหมาเนี่ยมันแบบ มันคลายเครียดอะ ตลกอะ แม่แลงเนี่ย หมาของอ้อยนี่ ลูกกิ๋นนั่นของปี้กรณ์น่ะ ข้าวมัน กิ๋นข้าวมัน เออ กิ๋นเก่งดีนะ เออ ถ้าค่อยๆ อันนี้ บอกให้เขาอยู่ อันน้องอ้อยว่า นั่งลงก่อน ถ้าจะกิ๋น แล้วก็นั่งลง แม่กรณ์ว่า นั่งลงก่อน เดี๋ยวแม่กรณ์จะให้กิ๋น ก็นั่งลง อันนั้นต้องไปค้นตี้ถังขยะ เปิ้นจะเอาแหม เอาให้กิ๋น เขาก็กิ๋นเก่ง ไม่เห็นติดคอนะ ครับ เคี้ยวๆ ลืนแล้วเนาะ ปัด สามสี่ตั๋วเขานะ ห้าห่อให้เขานะ สามตั๋วเขาอะ หมดเลยเนาะ หมด นี่ก็เหลือมาสามอัน เอาให้เขา เอากิ๋นน่าอร่อยออก กิ๋นเงียบเงียบเงียบ ตั๋วเต้าเดียวกั๋นนั่นล่ะ มันกึ่งมากั๋นอะ อันแม่ก็ถูห้องละมั้ง แม่ อัน เอาว่า จะเอาขึ้นบ้าน จะคอยให้ห้องแห้งก่อนนะ น้องอ้อยว่า เขาร้องจะขึ้นบ้านแล้วก็เอาไปใส่ มัน ไอ้ตั๋วสีดำน่ะ เปิดประตู๋เองน่ะ เปิดประตู๋เองได้เลยนะ มันงามนั่นน่ะ ตั๋วนั้นน่ะ สีงาม มันไม่ได้ดำเลยนะ มันดำออกคล้ายๆ สีน้ำตาลน้อยๆ งามออก งาม น้อยหน่อยเท่านั้น อันนั้นก็ต๋าย ต๋ายน้ำข้าวนี่ วันนี้อันลูกปี้กรณ์มานั่งคุยกับอันหมา อันว่า อันเอเนี่ย ไอ้ฝ้าย ฝ้าย ตอนเอามานะ ตั๋วสักเต้ากำมือ เดี๋ยวนี้เอ็งจะใหญ่กว่าพี่แล้วนะ มันจะใหญ่กว่าพี่อ่ะ โอ้ย จริง ๆ มาหันหมาบ้านน้อง มันแต่ไหนแล้วมันได้เข้ามา ก็รถจอดหน้าเต็มมันหมด ไปเลี้ยวรถขึ้นมา แล้วก็ว่าเดี๋ยวแม่ ถ้าแม่เสร็จแล้วแม่ถึงจะโทรหา มันก็ไป ขามามันก็ไม่ได้เข้า มันก็ไปเลี้ยวรถมาจอดคอย แม่ว่า พี่กรณ์เอาห้อยไปนักๆ เอาแค่นี้นะ มันบ่มีตา ไม่รู้หนูจะเอาไปลองชำดู ไม่รู้มันจะออก มันลิตาออกหมดอ่ะ บุญส่งอ่ะ ว่าบุญส่งอ่ะ มันเปิ้นเป๋นหน่อออกมาแล้ว ว่าบุญส่งอ่ะ บอกมาเก็บโต๊ะไปส่งไปเน่อ ไปขนมาด้วยจอนน่ะ ไปเอามาแล้วก็เอาไปส่งคืนที่เน่อ โต๊ะนี่กรรมการเอามา เออ กรรมการ หมู่กรรมการหมดอะ เก้าอี้แม่นละ เก้าอี้วัดแม่นละ โต๊ะ โต๊ะวัดดอนตันหมดอะ โต๊ะบ่ใจ้ของวัดดอนตัน เป๋นของปุ้น โฮงเฮียนหมดอะ เออ โต๊ะวัดดอนตันก็เหมือนเฮานั่งแต่เจ๊าไง เออ นั่นแหละ เจ๊านั่งเจ๊าเนี่ย ของวัด แล้วคนได้หลาย ได้ความปอนั่ง นักกะ เมื่อเจ๊าคนหลาย โรงทานเขาอยู่ตางเผิกตางเหนือนั่นนะ นะ เออ ด้านบนเนาะ เออ ค่ะ แล้วก็อันคนนั้นขี่จักรยานมา พี่กรณ์กับแม่ แล้วก็ถามว่า โรงทานเขาเลิกหมดแล้วกา ไม่รู้ถ้าจะเลิกหมดแล้วมั้ง เห็นเขาตักใส่ถุงแจกแล้วนี่ ตอนที่เอามาจากวัดกั๋นน่ะ เออ แล้วเขาว่า หายแล้ว เออ ยังมีโรงทานอยู่หอ อยู่อะ เขาว่า เออ มีอยู่กะ โรงทานจัดหลายเหมือนกั๋นเนาะ เออ เปิ้นว่าน่ะ ตี้บางเจ้าเขาก็ตักใส่ถุงแล้วนี่ เห็นหอบไป มันก็ตักใส่ถุง ใส่ถุง มันเยอะไป มันเยอะเกินไง แต่มันก็เยอะ เพราะว่าคน เปิ้นเข้า เปิ้นประทานมาพร้อมกั๋นเนาะ จ้ะ ทยอยกั๋นมา มันก็ดีนะ พูดถึงอะ คนมัน ส่วนมากจะเข้าเมื่อเจ๊า ตี้ 9 โมงป๋ายน่ะ ตี้เปิ้นบอกว่าหมู่บ้านผึ้งน่ะ บ้านผึ้งจะหื้อตั้งขบวน 1 ชั่วโมงเลยอะ ว่าบอก ฝนมันตกจ้ะ เออ เรียนเขาฟ้อนต้อนฮับแล้วฝนซ้ำมาตกจ้ะ เออ ฝนตกแต๊กะ เออ เข้ามา เออ ฝนซ้ำตกเนี่ย ตอนปี้เขาอันจอดตี้เทศบาลเหมืองแก้วหั้นนะ ฝนยังตกแต๊นา หังปี้อันตี้หั้นนะ โอ้ ไปปู๊นนะ อ้อ อ้ายมาเพ แล้วก็กะละดูกูเกิลเถาะ เออ ดอนตันอยู่ไหน โอ้ แหมฟากนึงอะ โกงไปตางใดบ่ฮู้ เฮาก็บ่ฮู้ รถขับ เอ้ย แล้วจอดอยู่หั้นน่ะ แล้วน้องใหม่บอกว่าอยู่ ถ้าไปถึงหนองเขียวแล้วโทรหั้นเน่อ หมู่หนองเขียว หนองเขียวอยู่ตางใดก็บ่ฮู้ บ่ใจ้ พี่พรมาตางเพลูก พี่พรมาตาง เอี่ยง โรงพยาบาลสันทราย คือลับมา หมู่ก็เปิ้น มาถึงแยกนี่กี่วันยังบ่เลี้ยวอ่ะ เฮามีหน้าตี้นั่งเดียวเนาะ มันก็ลอดสะพานอยู่นะ มันก็ลอดสะพานอยู่นะ บ่ฮู้สะพานหยัง สะพานพวกก้า สะพานตี้อันศพริมหั้นก้า โอ้โห จะได้รอดก้า ถ้าบ่รอดก็มาเพ่มได้อะ ก็บอกกั๋นนี่ว่า ว่าเข้าสี่แยกกั๋น รวมโชคและเลียบซ้ายน่ะ เข้านั่นน่ะเนี่ย จริงแล้วจะ เลียบซ้ายอะ อันมันจะมีลิขิตชีวันอยู่หั้นน่ะ เออ เลี้ยวมา เลี้ยวซ้ายมา จะตรงมาเรื่อยๆ ถ้ายายพรขี่รถ พอมาถึงที่สะพาน สะพานตี้จะขึ้น เขาก็บ่ขึ้น เขาก็เลี้ยวลอดสะพานมา นี่ ก็หัน ปี้พรก็หันขึ้นสะพานนะ ปี้พรก็หันขึ้นสะพานนะ เออ นี่สะพานปะคอย อันตี้พรหันน่ะ เป๋นสะพานศพริมปู๊น เออ ตี้ลอด มัน อ๋อ อ้อม อ้อมแล้วก็ได้ปิ๊กล่องมาแหมน่ะ ปิ๊กล่องมาแหม ใจ้ ใจ้ มัน นั่นมันผ่านเทศบาลไง เทศบาลแล้วกำเดียวก็ถึงบ้านดอนตันเนี่ย มันผ่านป่าไผ่ ได้เห็นเขียนป้ายว่าน่ะ บ้านดอนตัน เอ๊ะเนี่ย ไปตางนั้น เออ อันนี้มันเป๋นเทศบาลเมืองแก้ว เออ แม่น ต้องผ่าน พอลุกตางเหนือมาล่อ ถ้าลุกตางใต้มาก็เจอวัดศรีพิชัยหนองเขียวอย่างเงี้ย มันมีปอยหลวง ปอยเหยียบ ปักธง ปักหยังอะ เออ เออ กฐินค่ะ กฐินวันพูกเนี่ย ถ้าอยู่หนองเขียวในเดี๋ยวฮู้ละ หนองเขียว มันมาคนละเส้น มาคนละเส้น จะไปปะไอ้ ต้องหาว่าซ่อม นั่งอย่างเดียวค่ะ คือฮู้ตี้ฮู้ตางอย่างนั้น น่าจะลุงดี ไอ้ลุงยังล้อมเหรอ ล้อมไปอยู่ นั่งอย่างเดียวละ ฮู้ใต้ฮู้เหนือ หลง หลงไปละ เอ้ย เอ้ย ว่าไปเถิงจะใดจะใดก็ขอเถิงหน้าวัดดอนตันนั่นเต๊อะ เอ้ย หรอว่าอันนั้น เออ นะ หน้าวัดดอนตันน่ะเป๋นตี้ตั้งหรอก จ้ะ นี่ไปปะเหนียวผีเมา ลืมใต้ลืมเหนือวะ กำยังก่อน พี่กรณ์ พี่กรณ์ไปง่ายอะ แล้วพวกไปปล่อยในหมู่เรื่องของเราละ ไม่รู้ หาทิศไม่ถูกเลยไอ้หนุ่ย อ๋อ แกกะ เอาพี่กรณ์ง่ายอะ พี่กรณ์ผ่าน พี่กรณ์ผ่านแท้ โอ้ มันฮู้หมดอะ หมดอะ แค่นั้น มาได้คนเดียวมันฮู้หมดอะ ขี่รถถีบอะ ก็ตึงฮู้หมดอะน่ะ ไปตางใดตางใดอะเนาะ แต่รถถีบไว้วัดว่ะ รถเครื่องนี่หว่า ขี่รถเครื่องมากับ คงขี่ไปจ้างเขาว่ะ อ๋อ เออ เออ จ้างขี่รถเครื่อง รถถีบ มาวัดเจดีย์ก็รถถีบมาน่ะ ก็น่าจะเป๋นรถถีบอย่างดีอะ กำอั้นจะไปปั่นมวยได้เลย มาเจ๊ากั๋นน่ะ ยังมีหยังเล่าแหม ดีละ อันมันชอบออกกำลังกายนั่นน่ะ ครับ ร่างกายแข็งแรง มันก็เลิศ เลิศ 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 ว่าต่อหน้าว่าอย่างมันมาหัวใจ๋โกง ใค่หัวเลิศ ตลกดีต๋าย ยังบ่ตันเห็นตั๋วเลย ได้ยินเสียงก่อนละ เสียงมาก่อนละ อันเขาอู้เล่นมันได้ คนเอี้ย เออ เออ มันจะถือสาเหรอ เคยแล้ว จ้ะ เคยเล่นได้เลย ดูอย่างไอ้พงษ์ ไอ้พงษ์มันว่าไว้ก่อนว่า อันอย่าง ถ้าจะอย่างเวสป้าโคเนี่ยนะ มันได้จะคันปากมัน บ่ใจ้เน่อ หุ่นเปิ้นดีเน่อ หุ่นออกรับแทน เหมือนปี้เล่าน้องใหม่เนี่ย น้องใหม่ ฝนก็ตกเนี่ย ซุยๆ หมวกก็บ่ใส่อะ เออ แฟนพันธุ์แท้ อำมานั่นนะ มันแข็งแรงเนาะ มันได้จะบ่เป๋นหยังสักอย่าง อยู่ปวดตั๋วแน่นแท้กะ วันนี้มันใส่ลูกประคำแค่สามเส้นเนี่ย มันบ่ใส่สร้อยพระนะ ได้เปลี่ยนใหม่ละ อันนี้เก่าได้ปูดละ ใส่ใหม่แล้วเนี่ย เจ้าหอ เป๋นยังไง ผ้ามันนักเหรอ ผ้ามันนักเหรอ เอาเปลี่ยนใหม่หมดหรอ นักร้องนักคอ เอาขอสักองค์นึ่งก็เหมือนว่า อันตลกอะ อาจ๋ารย์เณรลักษณ์เล่าเรื่องผี โอ้ ผมเอา ผมกั๋ว ผมขอ ผมกั๋ว กิ๋นไล่ไปเลยอีหล่ะ ห้อยพระเต็มคอ กั๋วผี เต็มคอ กั๋วผีว่า เออ เมื่อแลงนี้ไปก่อนฟังเณรลักษณ์อู้ก่อเจ้า ได้ฟังหน่อยนึ่ง ว่าไม่รู้ว่าต้านออกเนาะ ได้ฟังต๋อนท้ายๆ ตี้เปิ้นเล่าเรื่องไอ้หยังก็แฟนพันธุ์แท้มันยังโทรเข้าไป เออ แล้วแกว่าวันนี้ถ้าจะมาไว้ จ้ะ ยาแล้วไอ้ จะไปอาบน้ำแล้วกิ๋นยาแล้วถ้าจะหลับอีกแล้ว อันเจ๊ามาต๋อนเข้ารายก๋าน เล่าไปไหนมา สามวาสองศอกเอี้ย มาให้ดังทัน เล่าไปหมด เผื่อไปเถิงบ้านก็ 4 โมงมะแลงละ ไอ้เปิ้นว่านะ เออ โชเฟอร์มันไปแวะหาลูกมันตี้แม่โจ้ เอ้ยเจ้า ออกหั้นมาก็เส้น 2 โมงป๋ายละ ไอ้นะเจ้า มาเถิงบ้านก็ 4 โมงป๋ายเจ้า ตี้แรกบ่ได้ฟัง บ่ฮู้ว่าแกจะออก แกออกช่วง 6 โมงเถิง 2 ทุ่ม จ้ะ ฟังต๋อนช่วงท้าย ไปบ้านดอนตัน บ้านเพียรพิสมัย โอ้ ไปทีหลังเปิ้น ตะใค่หมดเพลละแหม 20 นาทีได้อะ ถ้าไปจ๊ากว่านั้นแล้วหมดสิทธิ์ละ แกเล่าเรื่องอันนั้นก็ มันก็ตลกดีเนาะ จ้ะ อันนะ เตียนไปมอบอันนั้นน่ะ เปิ้นหื้อของมา คนมันจะมามีบุญตี้จะได้สุขสบายเนาะ ก็ไปโดนข้อหาก็ไปบ้านอันเพื่อนก็ เพื่อนก็ไม่อยู่ ก็โดนข้อหาอันนั้นอีก ไปยื้อเอาของ ตกลงมาแทงอีกนะ คนอะไรมันจะดวงไม่ดีขนาดนั้นเนาะ จ้ะ ไอ้นั่นยามก็ เปิ้นเอามาก็ใช้ได้ของเปิ้น มันก็ได้ไปหมด แล้วก็ขอไปจ๋นหมด พระเจ้าหื้อกิ๋นก็บ่ได้กิ๋น เอาโขบใหญ่หื้อเปิ้น เอาโขบน้อยหื้อกิ๋น เงินทองอยู่ในนั้นมันก็เอาไปหมด เออ นะ ดวงเนาะ ตะ เออ ถ้าเป๋นเฮาก็จะขานว่า เออ เปิ้นหื้อมา เปิ้นหื้อเอาไปบ้านเนาะ แต่ตั้งขี้คร้านอุ้มหนัก ยกหื้อเปิ้นหมด ไอ้หนุ่ยเป๋นงั้นจะเอาก่อ ไอ้หนุ่ย ไอ้หนุ่ย เออ ดักแซบก่อ เมย์ไปห้องน้ำแล้วก่ะ จ้ะ ไป ห้องน้ำหรือว่าหลุด ไหน ไหน มันหลุด ไอ้หนุ่ยหลุด อ๋อ ถามก็ อาจ๋ารย์สมัครถามอยู่ อ๋อ ครับ ไปไหนมา สามวาสองศอกนี่ ไปรายงานบ้านนอกมา ว่า เดี๋ยวนี้อันคอนเสิร์ตก็ได้เล่นแก ข้างบ้านน่ะ ได้เล่นแล้ว ดักวิ่งเลย อ๋อ เงียบเลยอะ เงียบ เพลงเพิ่งมีแล้ว เตี้ยวฮ้องเพลง เปิดเพลงแล้ว ดักวิ่งหมดแล้ว อ่ะ มีหยังอ้อถามเลย ไปวามาไหว้ ไปลามาไหว้ มันใจ้หยังอ้อ ไปลามาไหว้ มารยาท สองสมบัติผู้ดีเนาะ แมงกำปื้อ ฮะ แมงกำป้อ เต้นใหญ่แมงกำป้อ ไปวามาไหว้ มันบ๊ายบายกะ เพลงเนี้ย ไปวามาไหว้ แมงกำเป้อ อ๋อ แมงกำเบ้อ อ๋อ นี่มันกระพริบ ไม่นั่นน่ะ กระพริบปีกอะ กระพริบปีกเหมือนไหว้อะเหรอ อาจ๋ารย์สมัคร เจ้า ไม่รู้ ปลากระตือนว่างั้นน่ะ อ๋อ นั่นน่ะ เวลานั้นเขาก็แผ่ปีกใช่ไหม เวลาเขาหุบก็เหมือนไหว้อย่างนี้ใช่ไหม เจ้า เอาไปเลย โบ๊ะ ถูกแก่นแล่นไปหาน้ำ มดเต้าเหรอ ถูกต้อง มันเป๋นจะใดอะ โบ๊ะ ไอ้หนุ่ย โบ๊ะ เมือง ว่าไง มีดผ่าล่ะ มีดโกะอะ โบ๊ะ มีดผ่ากลางได้ล่ะ แล้วบ้านอาจ๋ารย์สมัครพูดว่ายังไง มะพร้าว โบ๊ะ โบ๊ะนี่ผ่า โบ๊ะหลัวเลยกะ โบ๊ะหลัว โบ๊ะ อันโบ๊ะนี่ บ้านพี่กรณ์เรียกฟัน ครับ ตางเหนือนี่โบ๊ะ ยังเป๋นโบ๊ะหมดละ โบ๊ะเต้า เอ๊ะ ครับ โบ๊ะเต้า โบ๊ะปะแตง โบ๊ะหลัว เนี่ย เดี๋ยวหลัวโบ๊ะหัวหองเลยอะ โอ้ย แจ๊บ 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 โอ้ เอิ้นได้มาสามสี่วา ยังบ่ตวงเตื้อ ดีโดนหลัวโบ๊ะหัวเลย ในข่าวแต๊เลยแหละ ผัวมันเอามีดโบ๊ะหัวเมียมันน่ะ แบบอย่างนั้นน่ะ เออ อดได้เอามีดเขา มันน่าจะมิ่งนะแกเนาะ อ๋อ จ้า ถ้าจะอั้นน่ะ จ้า โบ๊ะอั้นมันมาต๋ายกั๋นพอน โอ้ โอ้ แผลมันมาต๋าย แต่แผลมันก็ลึกนะ เขาฝังเอาไปส่งโรงพยาบาลเถอะเจ้า ดี ลุกหัว ค่ะ คำถามต่อไป กลับวัดแล้วนะ กลับวัด ป้าน้อย ป้าน้อย ป้าน้อยไปติดบ้านเนี่ย ป้าน้อยเหงาหลับอีเนาะ ป้าน้อยจ่ม เมื่อไหร่จะกลับวัด เมื่อไหร่จะกลับวัด อยากกลับวัดแล้ว เดี๋ยวก็ไปโลบอก เมื่อไหร่จะกลับ เนี่ย อันนี้บ่ได้คบเด็กข้างบ้านนะ คบเด็กรำคาญเนี่ย ไปไหน แต่เตื้อหน้าอันชวนเขามานะ ถ้ายังบ่ปิดนี่ห้ามไห้ ห้ามฮ้อง ห้ามหุยเน่อ หัวเขาอินน่ะ ต้องมีของเล่นเนาะ ต้องมีของเล่นสนุกก็ไม่ได้เนาะ เดี๋ยวก็เสี้ยงหั้นเสี้ยงนี่ จูงดักอะ ข้อสตางค์เสี้ยงหมดอะ เตรียมมาแล้ว เอาไหม อย่าทอดดักปิ้ง อันตี้ทำงานไปก่อนนั่นน่ะ อันไอติมเจ้านึ่งก็จะมาขายเนาะ ครับ มันก็บ่เกยบอกว่า ไอติมไหมครับ ไอติมไหมครับ มันบ่เกยถามนะ ครับ เห็นเขานั่งกั๋นอยู่หั้น มันก็ขี่วนไป แล้วมันก็ขี่ออกไป มันถามเขาสักกำ กินไอติมไหมครับ ก็มาถามว่า เจ้ามีอยู่อันนึ่ง แล้วเข้ามา อันนี้พี่กรณ์เขาก็นั่งคัดถั่วอยู่ข้างหน้ากั๋นนั่นแหละ ครับ แล้วก็ถามว่า อันข้างหลังนั่นมีคนไหม ว่างั้น มี มันก็เลยไป เลยไป มันจะไปวน มันก็จะไม่เห็นใกล้ มันก็วนออกไปว่ะ ไม่เคยถามหมู่พี่กรณ์ว่าจะกินไอติมไหมครับ ซื้อไอติมไหมครับ บ่ว่าสักกำ เขาก็บ่มีใครซื้อมันนะ มันไปได้ขายไอติม มันจะขายได้เป๋นบางคน มันมีอยู่สองคนเนาะ น้องปุ้ยอะ ตั๋วอ้วนอ้วน อ๋อ ชอบกินไอติมอะ อ๋อ มันก็ยายหนุ่ยนะ ชอบกินไอติมอะ ชอบ ชอบ ถ้าอยากหุ่นดีต้องอย่างน้องใหม่ ชอบ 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 เออ วันนี้ไป อันนั้น ไอ้หนุ่ย วันนี้ไปวัดนะ อันคนก็ขี่รถเครื่องมา เออ เดี๋ยวนี้มันขาวเนาะ ว่า ขาวนะจ๊ะ กินแล้วก็นอน มันก็ขาว ก่อนใหม่เนี่ย ก็มันบ่ได้ น้องมันบ่ได้ตากแดดเนาะ มันก็ขาวอะ เออ เอิ้นมาอีหว่า ไอ้เจ้า เฮาก็บ่ฮู้ จ๋ำบ่ได้นะ ไม่รู้ เจ้าฮู้จ้ะ เออ บ่ฮู้ นี่ว่า มันก็เลย อันนั้นพี่กรณ์บ่ฮู้จักเปิ้นนะ บ่เอิ้นใส่เปิ้น เอ้า ก็เปิ้นทักมาแล้ว ปี้เป๋นคนเข็นรถอะ เขาถามว่า เออ เดี๋ยวนี้มันขาวเนาะ อีหว่า อีหว่า เออ เออ มันก็ขาวนะ ก็มันกินแล้วมันก็นอน ไม่ใช่หรอก เออ พี่กรณ์ไม่สนิทเขานะ ถ้าพี่กรณ์ว่าอัน ถ้าพี่กรณ์จะว่า มัน พี่กรณ์จะว่าอย่าง ก็คนมีบุญเปิ้นก็อี้อะ ก็ตอนแรกว่าจะว่าอี้นะ โอ้ นึกในใจ๋ว่า บ่อู้ เดี๋ยวเปิ้นจะว่า กินแล้วนอน ผีปันช้อนสุกเนาะ เออ ใช่ เปิ้นจะว่าเฮาปากเจ็บบ่กะ เออ นั่นกะ ก็เลยว่า ก็เอี้ยกะ ก็เลยบอกใหม่เด้อปี้ เล่าขวัญใหม่เด้อเอี้ย มันกินแล้วมันก็นอนน่ะ แล้วมันก็เลยขาวนะกะ หรือว่าอีหว่า เอาจะอู้แบบเนี้ย ปี้กึ๊ดแล้ว แต่แล้วปี้กึ๊ด เออ พูดอี้ถ้ามันจะบ่ดีอะ ไม่ใช่ ถ้าอู้อย่างนั้นมันก็ถูกอีกแหละ หมาย เพราะว่าคนมีบุญเปิ้นก็เป๋นอย่างอี้นะกะ ก็จะว่าอี้ เดี๋ยวเปิ้นก็จะว่าปากเจ็บ ก็เลยอู้เป๋นตลกไปเนี่ย เขาก็ใค่หัวไปเนี่ย ตอนนั้นแบกข้าวต้มขายอะ แบกข้าวต้มมัดนี่นะ ต้มมัด ข้าวต้มมัดอันก้อนก้อนเนี่ย จ้ะ ข้าวต้มมัดไปครับ เนี่ย มาแล้วครับ สดๆ ร้อนๆ ข้าวต้มมัดไปครับ ก๋ายสองหน้าร้อนไปสี่ห้าคน ผมเอาครับ งานผมเอาสองอันครับ มันว่าบ่แจกฟรีเนาะ ข้าวต้มมัดไปครับ น้อย โอ้ สี่อันครับ ผมให้พ่อสองอัน ผมสองอัน อันนั้นมันขายข้าวต้มมันว่าเขาเอาแล้วก็ซื้อ ใส่ถุง ใส่ถุงโล่น ได้กินอยู่แล้ว เรานู่นๆ จะว่าขายข้าวต้มก็บ่ขายเนาะ ไปพูดงั้นหรอ หาเปิ้นหื้อ ไปหาหื้อเปิ้นแล้วพวกเรา เดี๋ยวจะเหมือนเพลงเพลินพรหมแดงร้องอะเนาะ มันว่าอันตี้อันฮ้องมาชิม มาชิมมันน่ะ มีไข่กบไข่เขียดน่ะ มันก็นึกว่าให้กินฟรี มันก็ไปจ่ายสตางค์ ไปเก็บตี้โคราชนั่นเน่อ อันน่ะ ไข่กบไข่เขียดนั่นน่ะ กิ๋นซาลาเปาจ๋นเสี้ยงอะ เฮ้ย เสี้ยงอะ ผ่อก้นกระดาษขององค์โลก เดี๋ยวว่ากิ๋นนักล้ำเหลือของ ก็เชิญชิมข้าอะ ร้อนๆ ใหม่ๆ นะครับ อร่อยมากเลย บอก เชิญชิมนะ ชิมก่อนได้นะคะ ไม่ซื้อไม่เป็นไรอะเนาะ ชิมก่อนได้นะคะ ไม่ซื้อไม่เป็นไรค่ะ อันนั้นเนาะ ชิมแล้วแต่วิพากษ์วิจารณ์ได้อะ เปียใส่ปากสองกำ แก่นได้สองกำพอดีอะ หน่อยเหรอ หักกึ่งนะเนาะ เข้าอย่างเงี้ย แล้วเปาหายไปหรือว่าเป็นเลิบ ก็ยกถาดหนีมันก็หมดเถอะ ชิมได้นะคะ ไม่ซื้อไม่เป็นไรอ่ะ ยิงโหดทีดีก็ พอไป พอไปพอมา ใส่รองเท้าคนละสีอะหนุ่ย น่ากลัวเหมือนเดิม เอาละ สำหรับวันนี้ เหมือนธรรมะคลายเครียดของเฮา บ่มีเพลงสักเพลง มีก้าอู้อย่างเดียว ตั้งแต่แรก จ๋นเถิงบ่าเดี่ยวนี้ มันจะเตี้ยงคืนค้างแหมนาทีเดียวเจ้า ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ นะเจ้า แต่เจ๊านี้ก็มาตี้บ้านข้าเจ้าเนาะ ขอบคุณพระอาจารย์ มีก๋ำลังอกก๋ำลังใจ๋เนาะ ญาณสีโล รองเจ้าอาวาสวัดฝายหินนะเจ้า ขอบคุณแม่หนุ่ยเน่อ ครับ ก่อนเจ้า เจ้า ขอบคุณพี่แทนเจ้า เจ้า เดี๋ยว วันนี้เฮาลาไปพร้อมกั๋นตังหมดเลยนะเจ้า แล้วสำหรับข้าเจ้าพิสมัย ศิริอุดรนะเจ้า ขอบคุณ สวัสดีเจ้า ครับ เจ้า ขอบคุณตี้มาช่วยล้างถ้วยเน่อ ไอ้หนุ่ยเน่อ ครับผม จองได้เน่อ เบอร์โทรฮู้จักก่อหยัง เจ้า แต่คืนก่อน ชะยัง กะตานิ ปุญญานิ ตัง มิตตัง สัมปะรายิกัง บุญที่ทำไว้เองจะเป็นมิตรติดตามไปในภพหน้า มิตตสูตร 15/50 ค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตา หลับเป็นสุข ตื่นเป็นสุข ขอกราบนมัสการและเจริญพร สาธุ สาธุ สาธุเจ้า ก่อนจะลา ขอคำสัญญาสักหน่อย ขอให้จบ ไปภาวนาเวลาพบกัน